މިއީ ހަމައެކަނި ކީރިތި ޤުރުއާނުގެ 15 ވަނަ ފޮތުގެ ދިވެހި ތަރުޖަމާ، އަލްއިސްރާ ސޫރަތުގެ ދިވެހި ތަރުޖަމާ. ރަޙްމާންވަންތަ، ރަޙީމްވަންތަ ﷲގެ އިސްމުފުޅުން ފަށާގަންނަމެ. އަލްމަސްޖިދުލް ޙަރާމުން އަލްމަސްޖިދުލް އަޤްޞާއަށް އެކަލާނގެ އަޅާ ރޭގަނޑުން ބައެއްގާ ގެންދެވި ރަސްކަލާނގެ ހުސްޠާހިރުވަންތަކަމާއެ. އެއީ އެތާނގެ ވަށާގެން ތިމަން ރަސްކަލާނގެ ބަރަކާތްލެއްވި ތަނެއް. އެއީ ތިމަން ރަސްކަލާނގެ ކުޅަދުންވަންތަކަމުގެ ހެކިތަކުގެ ތެރެއިން ބައެއް އެކަލޭގެފާނަށް ދެއްކެވުމަށްޓަކައި. ހަމަ ކަށަވަރުން އެކަލާނގެއީ މޮޅަށް އައްސަވާ ވޮޑިގެންވާ، މޮޅަށް ބައްލަވާ ވޮޑިގެންވާ ރަސްކަލާނގެ. އަދި ތިމަން ރަސްކަލާނގެ މޫސާގެފާނަށް ފޮތްދެއްވީމެ. އަދި ތިމަން ރަސްކަލާނގެ އިސްރާއީލުގެ ދަރިންނަށް ތެދުމަގެއް ކަމުގާ އެ ފޮތް ލެއްވީމެ. ވަޙީ ކުރައްވަމުންނެ، ތިމަން ރަސްކަލާނގެ ފިޔަވާ އެހެން ފަރާތެއް ވަކީލެއް ކަމުގާ ތިޔަބައިމީހުން ނުހިފާށޭ. ތިމަން ރަސްކަލާނގެ ނޫޙުގެފާނާ އެކުގާ އުފުއްލެވި ދަރިފަސްކޮޅުގެ މީހުންނޭ. ހަމަ ކަށަވަރުން ޝުކުރުވެރިވާ އަޅަކު ކަމުގާ އެކަލޭގެފާނު ވި. އަދި ތިމަން ރަސްކަލާނގެ އިސްރާއީލުގެ ދަރިންނަށް ފޮތުގާ އެބަހީ ތައުރާތުގާ ކަނޑައަޅުއްވާ އެންގެވީމެ. ހަމަ ކަށަވަރުން ތިޔަބައިމީހުން ދެފަހަރެއްގެ މަތިން ބިމުގާ ފަސާދަ ކުރާނޫއެ. އަދި ހަމަ ކަށަވަރުން ބޮޑުވެގެންވާ ބޮޑާވުމަކުން ތިޔަބައިމީހުން ބޮޑާވާނޫއެ. ފަހެ، އެ ދެފަހަރުން ކުރެ ފުރަތަމަ ފަހަރުގެ ވަޢުދުފުޅު އައި ހިނދު، ގަދަފަދަ ވެގެންވާ ބާރެއްގެ ވެރި އަޅުންތަކެއް ތިމަން ރަސްކަލާނގެ ތިޔަބައިމީހުންގެ މައްޗަށް ފޮނުއްވީމެ. ފަހެ، އެއުރެން ތިޔަބައިމީހުންގެ ރަށުގެ ގޯތި ގެދޮރުގެ ތެރެޔަށް ވަދެގެން ދިޔައޫއެ. އަދި ފުރިހަމަ ވެގެންވާ ވަޢުދުފުޅެއް ކަމުގާ އެ ވަޢުދުފުޅު ވިއެ. ދެން އެއުރެންގެ މައްޗަށް ތިޔަބައިމީހުންނަށް ތިމަން ރަސްކަލާނގެ އެނބުރި އައުމެއް، އެބަހީ ވެރިކަމާއި ބާރު އަލުން ދެއްވީމެ. އަދި ދަރިންނާއި މުދާތަކުން ތިމަން ރަސްކަލާނގެ ތިޔަބައިމީހުންނަށް މަދަދު ދެއްވީމެ. އަދި މީހުންގެ ގޮތުން ގިނަ ބަޔަކު ކަމުގާ ތިމަން ރަސްކަލާނގެ ތިޔަބައިމީހުން ލެއްވީމެ. ތިޔަބައިމީހުން ހެޔޮކޮށް ކަންތައް ކުޅަނަމަ، އެ ހެޔޮ ކަންތައް ކުޅައީ ހަމަ ތިޔަބައިމީހުންގެ އަމިއްލަ ނަފްސުތަކަށޭ. އަދި ނުބައިކޮށް ކަންތައް ކުޅަނަމަވެސް، އެ ނުބައި ކަންތައް ކުޅައީ ހަމަ އެ ނަފްސުތަކަށޭ. ފަހެ ދެވަނަ ފަހަރަށް ވަޢުދުފުޅު އައި ހިނދު، ތިޔަބައިމީހުންގެ ޢަދާވާތްތެރިން ފޮނުއްވީމެ. އެއުރެންގެ ސަބަބުން ތިޔަބައިމީހުންގެ މޫނުމަތިން ހިތާމައިގެ އަސަރުތައް ފާޅުވުމަށްޓަކައި. އަދި ފުރަތަމަ ފަހަރު އެއުރެން އެތަނަށް ވަން ފަދައިން، މިސްކިތަށް، އެބަހީ މަސްޖިދުލް އަޤްޞާއަށް ވަނުމަށްޓަކައި. އަދި އެއުރެން ވެރިވެގަތް ތަންތަން ހަލާކުކޮށް ސުންނާފަތި ކުރުމަށްޓަކައި. ތިޔަބައިމީހުންގެ ވެރި ރަސްކަލާނގެ ތިޔަބައިމީހުންނަށް ޢަފޫ ކުރައްވާ ރަޙްމަތްލެއްވުން ގާތްވެގެންވޭ. އަދި ތިޔަބައިމީހުން ފަސާދަ ކުރުމަށް އެނބުރި އަތުވެއްޖެނަމަ، ތިމަން ރަސްކަލާނގެ ޢުޤޫބާތް ދެއްވުމަށް އެނބުރި ވޮޑިގެންފާ ހުށީމެ. އަދި ކާފިރުންނަށް ހުރަގެއެއް ކަމުގާ ތިމަން ރަސްކަލާނގެ ނަރަކަ ލެއްވީމެ. ހަމަ ކަށަވަރުން މި ޤުރުއާން އެންމެ ސީދާ މަގަށް މަގުދައްކައޭ. އަދި ހަމަ ކަށަވަރުން ޞާލިޙު ޢަމަލުތައް ކުރާ މުއުމިނުންނަށް ބޮޑުވެގެންވާ ދަރުމައެއް ހުރިކަމުގެ އުފާވެރި ޚަބަރު ދޭ. އަދި ހަމަ ކަށަވަރުން އާޚިރަތަށް އީމާން ނުވާ މީހުންނަށް ވޭން ދެނިވި ޢަޒާބެއް ތިމަން ރަސްކަލާނގެ ތައްޔާރު ކުރެއްވި ކަމުގެ ޚަބަރު ވެސް މެ. އިންސާނާ ހެޔޮކަމަށް އެދި ދުޢާ ކުރާ ފަދައިން ނުބައި ކަމަށް ވެސް އެދި ދުޢާ ކުރެތެ. އަދި އިންސާނާއީ އަވަސްވެގަންނަ މީހަކު ކަމުގާވިއެ. ރޭގަނޑާއި ދުވާލަކީ ދެ ހެކި ކަމުގާ ތިމަން ރަސްކަލާނގެ ލެއްވީމެ. ފަހެ ރޭގަނޑުގެ ހެކިން ނޫރު ފޮހެލެއްވީމެ. އަދި ދުވާލުގެ ހެކި އެއީ ތަންތަން ދައްކާދޭ އެއްޗެއް ކަމުގާ ލެއްވީމެ. އެއީ ތިޔަބައިމީހުންގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތުން ތިޔަބައިމީހުން ފަޟްލުވަންތަކަން އެދި އުޅުމަށްޓަކައި، އަދި އަހަރުތަކުގެ ޢަދަދާއި ހިސާބު ތިޔަބައިމީހުން ދެނެގަތުމަށްޓަކައި، އަދި ކޮންމެ ކަމެއްމެ ތަފްޞީލުކޮށް ތިމަން ރަސްކަލާނގެ ބަޔާންކޮށްދެއްވީމެ. އަދި ކޮންމެ އިންސާނަކުމެ އޭނާ ކުޅަ ޢަމަލު އޭނާގެ ކަރުގާ ތިމަން ރަސްކަލާނގެ އެޅުއްވީމެ. އަދި ޤިޔާމަތް ދުވަހުން ތިމަން ރަސްކަލާނގެ އެމީހަކަށް ފޮތެއް ނެރުއްވާ ހުށީމެ. އެ ފޮތް ނިއުޅާލެވިގެންވާ ޙާލުގާ އޭނާ ދެކޭނެތެ. އަދި އަންގަވާނެތެ، ތިބާގެ ފޮތް ތިބާ ކިޔާށި. މިއަދު ތިބާގެ މައްޗަށް ޙިސާބު ކުރާ މީހަކަށް ތިބާގެ އަމިއްލަ ނަފްސު ފުދޭ. ތެދުމަގު ލިބިގެންފި މީހާ ދަންނާށި. ފަހެ އެމީހާ އެ ތެދުމަގު ލިބިގަންނަކަން ކަށަވަރީ އެމީހާގެ އަމިއްލަ ނަފްސުގެ ލާބަޔަށޭ. އަދި މަގުފުރެދިއްޖެ މީހާ ދަންނާށި. ފަހެ އެމީހާ އެ މަގުފުރެދޭކަން ކަށަވަރީ އެ ނަފްސުގެ ހަލާކަށޭ. އަދި ފާފަވެރި އެއްވެސް ނަފްސެއް އެހެން ނަފްސެއްގެ ފާފައެއް ނުއުފުލާނެތެ. އަދި ތިމަން ރަސްކަލާނގެ ރަސޫލަކު ފޮނުއްވައިފުމަށް ދާންދެން އެއްވެސް ބަޔަކަށް ޢަޒާބު ދެއްވުމަކަށް ތިމަން ރަސްކަލާނގެ ކަނޑައެއް ނާޅުއްވަމޭ. އަދި ރަށެއް ހަލާކު ކުރެއްވުމަށް ތިމަން ރަސްކަލާނގެ އިރާދަ ކުރައްވައިފި ނަމަ، އެ ރަށެއްގެ ތަނަވަސްކަމުގެ އަހުލުވެރިންނަށް ތިމަން ރަސްކަލާނގެ ކިޔަމަން ގަތުމަށް އަމުރު ކުރައްވަމޭ. ދެން އެއުރެން އެ ރަށުގާ ފާސިދު ޢަމަލުކޮށް، ކިޔަމަންތެރިކަމުން ބޭރުވެގަނެތޭ. ދެން ކޯފާގެ ބަސްފުޅު އެއުރެންގެ މައްޗަށް ޙައްޤުވެދޭ. ދެން ތިމަން ރަސްކަލާނގެ އެ ރަށެއް މުޅިން ހަލާކު ކުރައްވާ ނެތި ކުރައްވަމޭ. ނޫޙުގެފާނަށްފަހު ކިތައް ކިތައް ޖީލުގެ މީހުން ތިމަން ރަސްކަލާނގެ ހަލާކު ކުރައްވާ ނެތި ކުރެއްވިން ހެއްޔޭ؟ އެކަލާނގެ އަޅުތަކުންގެ ފާފަތަކުގެ ޚަބަރު މޮޅަށް ދެނެވޮޑިގެންވާ، އަދި މޮޅަށް ބައްލަވާ ވޮޑިގެންވާ ކަލަކު ކަމުގާ ވުމަށް ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ފުދޭ. ދުނިޔޭގެ އަރާމަށް އެދޭ މީހާ ދަންނާށި! ތިމަން ރަސްކަލާނގެ އިރާދަ ކުރައްވާ ކަމެއް، ތިމަން ރަސްކަލާނގެ އިރާދަ ކުރައްވާ މީހަކަށް އަވަސް ކޮށްދެއްވާ ހުށީމޭ. ދެން އެމީހަކަށްޓަކާ ތިމަން ރަސްކަލާނގެ ނަރަކަ ލެއްވީމޭ. މަލާމާތް ލިބި، ރަޙްމަތުން ދުރުކުރައްވާފާވާ ޙާލު އެ ނަރަކަޔަށް އެމީހަކު ވަންނާނެތެ. އަދި މުއުމިނަކު ކަމުގާވާ ޙާލު، އާޚިރަތަށް އެދި އެ ދުވަހަށްޓަކާ މަސައްކަތްކޮށްފި މީހާ ދަންނާށި! ފަހެ އެއުރެންނީ އެއުރެންގެ މަސައްކަތް މަޤުބޫލު ވެވި ޝުކުރު ލިބިގެންވާ މީހުންނޭ. ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ދެއްވާ ދެއްވުންތަކުން މިބައި މީހުންނާއި އެއުރެންނާއި އެންމެންނަށް ތިމަން ރަސްކަލާނގެ ދެއްވަމޭ. ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ދެއްވާ ދެއްވުމަކީ މަނާ ކުރެވޭނޭ އެއްޗެއް ކަމުގާ ނުވޭ. ތިމަން ރަސްކަލާނގެ އެއުރެންކުރެ އެއްބަޔަކު އަނެއްބަޔަކަށްވުރެ މާތް ކުރައްވާފާވަނީ ކޮން ފަދަޔަކުންކަން ކަލޭގެފާނު ދެކެވަޑައިގަންނަވާށި! އަދި ހަމަކަށަވަރުން ދަރަޖައިގެ ގޮތުން އާޚިރަތް މާ ބޮޑޭ، އަދި މާތްކުރެއްވުމުގެ ގޮތުން ވެސް މާ ބޮޑުމޭ. ﷲ އާއެކު އެހެން އިލާހަކު ބައިވެރި ނުކުރާށި! ފަހެ އޭރުން މަލާމާތް ލިބި ނިކަމެތިވެގެންވާ ޙާލު ތިބާ އިންނަން ޖެހިދާނެތެ. އެކަލާނގެއަށް މެނުވީ ތިޔަބައި މީހުން އަޅުކަން ނުކުޅައުމަށާއި، މައިން ބަފައިންނަށް ހެޔޮކޮށް ހިތުމަށް ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ކަނޑައަޅުއްވާ އެންގެވިއޭ. އެ ދެމީހުންކުރެ އެކަކު ނުވަތަ އެ ދެމީހުން ތިބާގެ ގާތުގާ ތިބެ މުސްކުޅިކަމާ ހަމަޔަށް ފޯރައްޖެ ނަމަ، އެ ދެމީހުންނަށް އުފްވެސް ނުބުނާށޭ. އެބަހީ ނުރުހުމުގެ ކިތަންމެ ކުޑަ ބަހެއްވިޔަސް ނުބުނާށި! އަދި އެ ދެމީހުންނަށް އަޑުލާ ނުހަދާށި! އަދި މާތް ބަހަކުން އެ ދެމީހުންނަށް ބަސް ބުނާށި! އަދި އޯގާވެރިވުމުގެ ގޮތުން ނިކަމެތިކަމުގެ ފިޔަ ތިބާ އެ ދެމީހުންނަށްޓަކާ ތިރިކޮށްލާށި! އަދި ބުނާށި، އަޅުގެ ވެރި ރަސްކަލާކޯއެ! ކުޑަކުއްޖަކު ކަމުގާ މިއަޅާ ވީ ދުވަހު، އެ ދެމީހުން މިއަޅާ ބަލާ ބޮޑުކުރި ފަދައިން، އެ ދެމީހުންނަށް ރަޙްމަތް ލައްވާފާނދޭ. ތިޔަބައި މީހުންގެ ހިތްތަކުގާވާ ކަންތައް ދެނެވޮޑިގަތުން ބޮޑީ، ތިޔަބައި މީހުންގެ ވެރި ރަސްކަލާނގެ. ތިޔަބައި މީހުންނީ ޞާލިޙް ބަޔަކު ކަމުގާ ވާނަމަ، ފަހެ ހަމަކަށަވަރުން އެކަލާނގެ ޙަޟްރަތަށް ރުޖޫޢަވާ މީހުންނަށް ގިނަ ގިނައިން ފާފަ ފުއްސަވާ ރަސްކަލާނގެ ކަމުގާ އެކަލާނގެ ވޮޑިގެންވޭ. ގާތްތިމާގެ މީހާޔަށް އޭނާގެ ޙައްޤު ދޭށި! އަދި މިސްކީނަށާއި ދަތުރުވެރިޔާޔަށްވެސްމެ. އަދި ވިޔާނުދާ ޚަރަދުތަކުން އިސްރާފު ނުކުރާ ހުށިކަމެ. ހަމަކަށަވަރުން އިސްރާފު ކުރާ މީހުންނީ ޝައިޠާނުންގެ އަޚުން ކަމުގާ ވޫއެ. އަދި ޝައިޠާނާ އޭނާގެ ވެރި ރަސްކަލާނގެއަށް ވަރަށް ބޮޑަށް ކާފިރުވާ ކަމުގާ ވިއެ. ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތުން އައުމަށް އެދިވަޑައިގަންނަވާ ރަޙްމަތެއްގެ އެދުމުގަ އެއުރެންނާ ދުރުހެލިވެ ވަޑައިގަންނަވާނަމަ، ފަހެ މަޑުމައިތިރި ބަހަކުން އެއުރެންނަށް ބަސް ވިދާޅުވާށެ! ތިބާގެ ކަނދުރާޔާ އެކު ކަސްތަޅު އެޅިގެންވާ އެއްޗެއްކަމުގަ ތިބާގެ އަތް ނުހަދާށި! އަދި އެ އަތް މުޅިން ފަތުރާވެސް ނުލާށި! ފަހެ އޭރު މަލާމާތް ލިބި، ހިތާމަ ލިބިގެންވާ ޙާލު ތިބާ އިންނަން ޖެހިދާނެ. ހަމަކަށަވަރުން ތިބާގެ ވެރި ރަސްކަލާނގެ އެކަލާނގެ އިރާދަ ކުރައްވާ މީހަކަށް ރިޒުޤު ތަނަވަސް ކޮށްދެއްވަތެ. އަދި އެކަލާނގެ އިރާދަ ކުރައްވާ މީހަކަށް ރިޒުޤު ދަތި ކުރައްވަތެ. ހަމަކަށަވަރުން އެކަލާނގެއީ އެކަލާނގެ އަޅުތަކުންގެ ޚަބަރު މޮޅަށް ދެނެވޮޑިގެންވާ، މޮޅަށް ބައްލަވާ ވޮޑިގެންވާ ކަލަކު ކަމުގާވޭ. އަދި ފަޤީރު ވެދާނެ ކަމަށް ބިރުން ތިޔަބައި މީހުންގެ ދަރިން ނުމަރާށި! އެ ކުދިންނަށާއި އަދި ތިޔަބައި މީހުންނަށް ރިޒުޤު ދެއްވަނީ ތިމަން ރަސްކަލާނގެ. ހަމަކަށަވަރުން އެ ދަރިން މެރުން އެއީ ބޮޑުވެގެންވާ ފާފައެއް ކަމުގާވޭ. އަދި ތިޔަބައި މީހުން ޒިނޭޔާ ކައިރި ނުވާށި! ހަމަކަށަވަރުން އެއީ ހުތުރުކަން ބޮޑުވެގެންވާ ފާފައެއް ކަމުގައިވި. އަދި މަގެއްގެ ގޮތުން އެކަންތައް ހާދަހާ ނުބައިވެގެންވޭ. އަދި ތިޔަބައިމީހުން ﷲ ޙުރުމަތްތެރި ކުރައްވާފައިވާ ނަފްސެއް ޙައްޤަކާ ލައިގެން މެނުވީ ނުމަރާށޭ. އަދި އަނިޔާގެ ގޮތުގަ މަރާލެވޭ މީހާ ދަންނާށޭ. ފަހެ ހަމަކަށަވަރުން އެމީހާގެ ވަލީވެރިޔާއަށް ތިމަން ރަސްކަލާނގެ ބާރެއް ދެއްވީމޭ. ފަހެ ޤަތުލު ކުރުމުގަ އޭނާ އިސްރާފް ނުކުރާ ހުށިކަމެއް. ހަމަ ކަށަވަރުން އެ ވަލީވެރިޔާއަކީ ނަޞްރު ލިބިގެންވާ މީހެއް ކަމުގައިވި. އަދި ޔަތީމް ކުއްޖާ ބޮޑުވެ ތަޞައްރަފް ފުދިއްޖައުމަށް ދާންދެން، ރަނގަޅު ގޮތުން މެނުވީ ތިޔަބައިމީހުން އޭނާގެ މުދަލާ ކައިރި ނުވާށޭ. އަދި ތިޔަބައިމީހުން ޢަހުދު ފުއްދާށޭ. ހަމަ ކަށަވަރުން ޢަހުދަކީ އެއާމެދު ސުވާލު ކުރައްވާނޭ ކަމެއް ކަމުގައިވި. އަދި ތިޔަބައިމީހުން މިނާ ހިނދު މިނުން ހަމަކޮށް ފުރިހަމަ ކުރާށޭ. އަދި ސީދާވެގެންވާ ހަމަ ތިލަފަތުން ކިރާށޭ. އެގޮތް ތިޔަބައިމީހުންނަށް ހެޔޮކަން ބޮޑޭ. އަދި ނަތީޖާގެ ގޮތުން ރިވެތިކަން ބޮޑުމޭ. އަދި ތިބާޔަށް އެކަމަކާމެދު އެނގުމެއް ނުވާ ކަމަކަށް ތިބާ ތަބަޢަ ނުވާށޭ. ހަމަ ކަށަވަރުން އިވުމާއި، ފެނުމާއި، ހިތާއި، މިއިން ކޮންމެ ކަމަކީ އެއާމެދު ސުވާލު ކުރައްވާނެ ކަމެއް ކަމުގައިވި. އަދި ތިބާ ބޮޑާވެގެން ބިމުގަ ހިނގާ ނޫޅޭށޭ. ހަމަ ކަށަވަރުން ތިބާޔަކަށް ބިންގަނޑު ފޫވައްޓައެއް ނުލެވޭނެތެ. އަދި އިސްކޮޅުގެ ދިގުކަމުން ފަރުބަދަތަކާ ހަމަޔަކަށް ތިބާޔަކަށް ނުފޯރާނެ. އެ އެންމެހާ ކަންތަކުގެ ތެރެއިން ނުބައި ކަންތައް ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތުގަ ނުރުއްސަވާ ކަންތައް ކަމުގައިވި. އެއީ ޙިކްމަތުގެ ތެރެއިން ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ކަލޭގެފާނަށް ވަޙީ ކުރެއްވި ކަންތަކުގެ ތެރެއިން ވާ ކަންކަމެއް. އަދި ﷲ އާއެކު އެހެން އިލާހަކު ބައިވެރި ނުކުރާށޭ. ފަހެ އޭރުން މަލާމާތް ލިބި ރަޙްމަތުން ދުރުކުރައްވާފައިވާ ޙާލު ކަލޭ ޖަހަންނަމައަށް އެއްލާލައްވާނެތެ. ފަހެ ތިޔަބައިމީހުންގެ ވެރި ރަސްކަލާނގެ ތިޔަބައިމީހުންނަށް ފިރިހެން ދަރިން ޚާއްޞަ ކުރެއްވީ ހެއްޔެ؟ އަދި އެކަލާނގެ މަލާއިކަތުންގެ ތެރެއިން އަންހެން ދަރިން ހިއްޕެވީ ހެއްޔެ؟ ހަމަ ކަށަވަރުން ތިޔަބައިމީހުން ތިޔަ ބުނަނީ ބޮޑުވެގެންވާ ބަހެކޭ. ތިމަން ރަސްކަލާނގެ ވަޢުދާއި ވަޢީދާއި މިސާލާއި ޙިކަމް ފަދަ ހުރިހާ ކަމެއް މި ޤުރުއާނުގަ ބަޔާން ކުރެއްވީމެ. އެއީ އެއުރެން ހަނދުމަ ކުރުމަށްޓަކައި. އެކަމަކު އެ ޤުރުއާނަށް ނަފްރަތުވެ ދުރުހެލިވުން މެނުވީ އެއުރެންނަކަށް އިތުރެއް ނުކުރެތެ. ކަލޭގެފާނު ވިދާޅުވާށި، އެއުރެން ބުނާ ފަދައިން އެކަލާނގެއާއެކު އިލާހުންތަކެއް ވާނަމަ، އެހިނދު ޢަރުޝުގެ ވެރި ރަސްކަލާނގެއާ ދެކޮޅަށް މަގެއް ހޯދުމަށް އެ އިލާހުންތައް އެދުނީސްކަން ކަށަވަރޭ. އެއުރެން ބުނާ ބުނުމުން އެކަލާނގެ ހުސްޠާހިރުވެ ވޮޑިގެންވޭ. އަދި ބޮޑުވެގެންވާ މަތިވެރިވުމަކުން އެކަލާނގެ މަތިވެރިވެ ވޮޑިގެންވޭ. ހަތް އުޑާއި ބިމާއި އެތަންތާނގާ ވާހާ ބަޔަކު އެކަލާނގެއަށް ތަސްބީޙަ ކިޔަތެ. އަދި އެކަލާނގެއަށް ޙަމްދާއެކުގަ ތަސްބީޙަ ނުކިޔާ އެއްވެސް އެއްޗެއް ނުވޭ. އެހެނެއްކަމަކު، ތިޔަބައިމީހުންނަކަށް އެތަކެތީގެ ތަސްބީޙައެއް ނުވިސްނޭ. ހަމަ ކަށަވަރުން އެކަލާނގެއީ ޙަލީމް ވަންތަ، ގިނަ ގިނައިން ފާފަ ފުއްސަވާ ރަސްކަލާނގެ ކަމުގައިވޭ. ކަލޭގެފާނު ޤުރުއާން ކިޔަވާ ވިދާޅުވާ ހިނދު، ކަލޭގެފާނާއި އާޚިރަތް ދުވަހަށް އީމާން ނުވާ މީހުންނާ ދެމެދު ނިވާ ކުރަނިވި ފަރުދާއެއް ތިމަން ރަސްކަލާނގެ ލެއްވީމެ. އަދި އެއުރެންނަށް އެ ޤުރުއާން ވިސްނުމަށް ހުރަސްއަޅާ ހުރަސްތަކެއް އެއުރެންގެ ހިތްތަކުގަ ތިމަން ރަސްކަލާނގެ ލެއްވީމެ. އަދި އެއުރެންގެ ކަންފަތްތަކުގަ ބީރު ކަމެއް ލެއްވީމެ. އަދި ޤުރުއާނުގަ ހަމައެކަނި ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ނަންފުޅު ކަލޭގެފާނު ގެންނަވައިފިނަމަ، އެއުރެން ނުރުހުންތެރިވެ ފުރަގަސްދީ އެނބުރި ހިނގައިދޭ. އެއުރެން ކަލޭގެފާނު ވިދާޅުވާ އެއްޗެއް އަޑުއަހާ ހިނދުގައްޔާއި، އަދި އެއުރެން ސިއްރު ސައްލާ ކުރާ ހިނދު، އެއުރެން އެ އަޑުއަހާ އެއްޗެއް ތިމަން ރަސްކަލާނގެ މޮޅަށް ދެނެވޮޑިގެންވަމެ. އަނިޔާވެރިވި މީހުން އެހިނދު ބުނެތެ، ސިޙުރު ޖެހިފައިވާ ފިރިހެނަކަށް މެނުވީ ތިޔަބައިމީހުން ތަބަޢައެއް ނުވަމުވެ. ކަލޭގެފާނާ މެދު އެއުރެން މިސާލު ޖެހީ ކޮން ފަދަޔަކުންކަން ކަލޭގެފާނު ދެކެވަޑައިގަންނަވާށެ. ފަހެ އެކަމުގަ އެއުރެން މަގުފުރެދިއްޖައޫވެ. ދެން ތެދުމަގާއި ހަމަޔަށް ދާނޭ މަގަކަށް އެއުރެން ކުޅަދާނަ ވެގެންނެއް ނުވެތެ. އެއުރެން ބުނެފޫވެ، ތިމަންމެން ކަށިތަކަކަށްވެ، އަދި ފީވެ ކުނޑިތަކަކަށް ވެއްޖެ ހިނދު، ހަމަ ކަށަވަރުން އަލުން އުފެދުމަކަށް ފޮނުއްވާނޭ ބަޔަކު ކަމުގަ ތިމަންމެން ވޭ ހެއްޔެ؟ ކަލޭގެފާނު ވިދާޅުވާށެ، ތިޔަބައިމީހުން ހިލަކަމުގަ ނުވަތަ ދަގަނޑުކަމުގަ ވެބަލާށެ. ނުވަތަ ތިޔަބައިމީހުންގެ ހިތްތަކުގަ ބޮޑުކަން ލިބިގެންވާ ތަކެތީގެ ތެރެއިން އެހެންވެސް އެއްޗަކަށް ވެބަލާށެ. ފަހެ އޭރުން އެއުރެން ބުނާނެތެ، ތިމަންމެން އަލުން ދިރުމަކަށް އިޢާދަ ކުރާނީ ކާކު ހެއްޔޭ؟ ކަލޭގެފާނު ވިދާޅުވާށެ، އިސްވެ ދިޔަ މިސާލަކާ ނުލާ، ފުރަތަމަ ފަހަރުވެސް ތިޔަބައިމީހުން ހެއްދެވި ކަލާނގެ. ފަހެ އެއުރެންގެ ބޯތައް ކަލޭގެފާނާ ދިމާޔަށް ހޫރާލާނެތެ. އަދި ބުނާނެތެ، އެކަން ވާނީ ކޮންއިރަކުން ހެއްޔޭ؟ ކަލޭގެފާނު ވިދާޅުވާށެ، ވަރަށް އަވަހަށް އެކަންތައްވުން ގާތްވެގެން ވޭތެ. އެކަލާނގެ ތިޔަބައިމީހުންނަށް ގޮވާލައްވާ ދުވަހުއެ. ފަހެ، އެކަލާނގެއަށް ޙަމްދާއެކު އެކަލާނގެ އަމުރުފުޅަށް ތިޔަބައިމީހުން އިޖާބަދޭނޫއެ. އަދި ދާދި ކުޑަ ހިނދުކޮޅަކަށް މެނުވީ، ދުނިޔޭގަ ތިޔަބައިމީހުން ލަސްވެ ނުތިބޭކަމުގަ ތިޔަބައިމީހުން ހީކުރާނޫއެ. އެންމެ ރިވެތި ހެޔޮ ބަސްތަކުން ވާހަކަ ދައްކާ އުޅުމަށް ތިމަން ރަސްކަލާނގެ އަޅުންނަށް ކަލޭގެފާނު ވިދާޅުވާށެ. ހަމަ ކަށަވަރުން ޝައިޠާނާ އެއުރެންގެ މެދުގަ ފަސާދަ އުފައްދަތެ. ހަމަ ކަށަވަރުން ޝައިޠާނާއީ އިންސާނާޔަށް ފާޅުވެގެން ހުރި ޢަދާވާތްތެރިޔަކު ކަމުގައިވިއެ. ތިޔަބައިމީހުންގެ ވެރި ރަސްކަލާނގެ ތިޔަބައިމީހުން ދެނެވޮޑިގަތުން ބޮޑޭ. އެކަލާނގެ އިރާދަ ކުރައްވާނަމަ، ތިޔަބައިމީހުންނަށް ރަޙްމަތް ލައްވާނެތެ. ނުވަތަ އެކަލާނގެ އިރާދަ ކުރައްވާނަމަ، ތިޔަބައިމީހުންނަށް ޢަޒާބު ދެއްވާނެތެ. އަދި އެއުރެންގެ މައްޗަށް ހުންނެވި ވަކީލަކު ކަމުގަ ތިމަން ރަސްކަލާނގެ ކަލޭގެފާނު ނުފޮނުއްވަމެ. އަދި ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ އުޑުތަކާއި ބިމުގަ ވާހާ ބަޔަކު ދެނެވޮޑިގަތުން ބޮޑޭ. އަދި ހަމަ ކަށަވަރުން ތިމަން ރަސްކަލާނގެ ބައެއް ނަބިއްޔުން އަނެއްބައި ނަބިއްޔުންގެ މައްޗަށް މާތް ކުރެއްވީމެ. އަދި ދާވޫދުގެފާނަށް ތިމަން ރަސްކަލާނގެ ޒަބޫރު ދެއްވީމެ. ކަލޭގެފާނު ވިދާޅުވާށެ، އެކަލާނގެ ފިޔަވާ އިލާހުން ކަމަށް ތިޔަބައިމީހުން ހީކޮށްގެން އުޅޭ ފަރާތްތަކަށް ތިޔަބައިމީހުން ނިކަން ގޮވާ ބަލާށެ. ފަހެ ތިޔަބައިމީހުންގެ ކިބައިން ދަތިކަމެއް ފިލުވުމެއްވެސް އަދި ބަދަލު ކުރުމެއްވެސް އެ ފަރާތްތަކަކަށް މިލްކުވެގެނެއް ނުވޭތެ. އިލާހުން ކަމަށް އެއުރެން ގޮވާ އުޅޭ ފަރާތްތައް، އެ ފަރާތްތަކުގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތަށް ކުއްތަންވުމުގެ މަގު އެދޭތެ. އެއުރެންކުރެ އެންމެ ގާތްކަން ބޮޑީ ކާކުތޯ ބަލާ އެކަމަށް އެދޭތެ. އަދި އެކަލާނގެ ރަޙްމަތަށް އެދޭތެ. އަދި އެކަލާނގެ ޢަޒާބަށް ބިރުވެތިވޭމެ. ހަމަ ކަށަވަރުން ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ޢަޒާބަކީ އެޔަށް ބިރުވެތިވެވޭ ކަމެއް ކަމުގައިވިއެ. ތިމަން ރަސްކަލާނގެ ޤިޔާމަތް ދުވަހުގެ ކުރިން ހަލާކު ނުކުރައްވާ އެއްވެސް އަނިޔާވެރި ރަށެއް ނުވޭ. ނުވަތަ ގަދަވެގެންވާ ޢަޒާބަކުން ޢަޒާބު ނުދެއްވާ ރަށެއްވެސް ނުވޭ. ފޮތުގަ އެބަހީ އައްލައުޙުލް މަޙްފޫޡުގަ ލިޔުއްވާފައިވާ ކަމެއްކަމުގަ އެކަންތައްވިއެ. އިހު އުޅުނު މީހުން މުޢުޖިޒާތްތައް ދޮގުކުޅަކަން މެނުވީ، ތިމަން ރަސްކަލާނގެ މުޢުޖިޒާތްތައް ފޮނުއްވުން މަނާކުރާ ކަމެއް ނެތެ. އަދި ފާޅުވެގެންވާ މުޢުޖިޒާތެއްގެ ގޮތުގަ ސަމޫދު ބާގާ މީހުންނަށް ޖަމަލު ދެއްވީމެ. ދެން އެއުރެން އެޔާ މެދުގަ އަނިޔާވެރިވެ ގަތޫއެ. އަދި އިންޒާރެއް ކަމުގަ މެނުވީ ތިމަން ރަސްކަލާނގެ މުޢުޖިޒާތްތައް ނުފޮނުއްވަމެ. ހަމަ ކަށަވަރުން ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ދެނެވޮޑިގަތުމާއި ޤުދުރަތްތެރިކަން މީސްތަކުން ވަށާލާފައިވާ ކަމުގަ ތިމަން ރަސްކަލާނގެ ވަޙީކުރެއްވި ހިނދު ހަނދުމަކުރައްވާށެ. އަދި ތިމަން ރަސްކަލާނގެ ކަލޭގެފާނަށް ދެއްކެވި ދެއްކެވުމާއި، އަދި ޤުރުއާނުގަ ލަޢުނަތް ލައްވާފައިވާ ގަސް އެއީ މީސްތަކުންނަށް އިމްތިޙާނެއް ކަމުގަ މެނުވީ ތިމަން ރަސްކަލާނގެ ނުލައްވަމެ. އަދި ތިމަން ރަސްކަލާނގެ އެއުރެންނަށް ބިރު ދައްކަވާ އިންޒާރު ކުރައްވަމެ. ފަހެ، ބޮޑުވެގެންވާ ދެކޮޅުވެރިކަން މެނުވީ އެކަމުގެ ސަބަބުން އެއުރެންނަށް އިތުރެއް ނުވޭ. އާދަމުގެފާނަށް ތިޔަބައިމީހުން ސަޖިދަ ކުރާށޭ ތިމަން ރަސްކަލާނގެ މަލާއިކަތުންނަށް ވަޙީ ކުރެއްވި ހިނދު ހަނދުމަކުރާށޭ. ފަހެ، އިބްލީސް ފިޔަވާ އެ މަލާއިކަތުން ސަޖިދަ ކުޅައޫއެ. އިބްލީސް ދެންނެވިއެ، އިބަރަސްކަލާނގެ މަށިން ހައްދަވާފައިވާ މީހަކަށް ތިމަން ސަޖިދަ ކުރާނެތޯއެ؟ އެކަލޭގެ ދެންނެވިއެ، އިބަރަސްކަލާނގެ ތިމަންގެ މައްޗަށް މާތްކުރެއްވި މި އިންސާނާޔާ މެދު އިބަރަސްކަލާނގެ އަންގަވާ ދެއްވާނުތޯއެ؟ ޤިޔާމަތަށް ދާންދެން ތިމަން ލަހައްޓަވާ ދެއްވައިފިނަމަ، ހަމަ ކަށަވަރުން ތިމަން އެ އިންސާނާގެ ދަރިފަސްކޮޅުގެ މަދު ބަޔަކު މެނުވީ މަގު ފުރައްދާ ނެތިކޮށްލާ ހުށީމެ. އެކަލާނގެ ވަޙީ ކުރެއްވި، ކަލޭގެ ހިނގާ ދާށި. ފަހެ އެއުރެންގެ ތެރެއިން ކަލޭގެއަށް ތަބަޢަ ވެއްޖެ މީހާ ދަންނާށި. ފަހެ ހަމަކަށަވަރުން ފުރިހަމަ ވެގެންވާ ޖަޒާއެއްގެ ގޮތުން ތިޔަބައިމީހުން އެންމެންގެ ޖަޒާއަކީ ނަރަކައޭ. އަދި އެއުރެންގެ ތެރެއިން ކަލޭގެއަށް ކުޅަދާނަވީ ބަޔަކު ކަލޭގެ އަޑުން ބިރުގަންނަވާ ހެއްލުންތެރި ކުރާށޭ. އަދި ކަލޭގެ ސަވާރުންތަކާއި ފައިމަގުގާވާ މީހުންތައް މެދުވެރިކޮށް އެއުރެންގެ މައްޗަށް ބާރު ހިންގާށޭ. އަދި މުދާތަކާއި ދަރިފަސްކޮޅުތަކުގާ އެއުރެން ބައިވެރި ކުރާށި. އަދި އެއުރެންނަށް ވަޢުދު ކުރާށި. ހެއްލުންތެރިކަމެއް މެނުވީ ޝައިޠާނާ އެއުރެންނަކަށް ވަޢުދެއް ނުކުރެތެ. ހަމަކަށަވަރުން ތިމަން ރަސްކަލާނގެ އަޅުންގެ މައްޗަށް ކަލޭގެއަކަށް ބާރެއް ލިބިގެނެއް ނުވޭ. ވަކީލަކު ކަމުގާ ކަލޭގެ ވެރި ރަސްކަލާނގެ ފުދޭ. ތިޔަބައިމީހުންގެ ވެރި ރަސްކަލާނގެއީ ތިޔަބައިމީހުންނަށްޓަކާ ކަނޑުގާ އުޅަނދުތައް ދުވާގޮތް މެދުވެރިކޮށްދެއްވި ކަލާނގެ. އެއީ އެކަލާނގެ ފަޟްލުވަންތަކަމުގެ ތެރެއިން ކަންކަމަށް ތިޔަބައިމީހުން އެދި އުޅުމަށެ. ހަމަކަށަވަރުން ތިޔަބައިމީހުންނަށް ރަޙީމް ވަންތަ ކަލަކު ކަމުގާ އެކަލާނގެ ވޮޑިގެންވޭ. އަދި ކަނޑުމަތީގާ ތިޔަބައިމީހުންނަށް ދަތިޙާލު ޖެހިއްޖެ ހިނދަކު، ތިޔަބައިމީހުން އެހީއަށް އެދި ގޮވާ ފަރާތްތަކުގެ ތެރެއިން އެކަލާނގެ ފިޔަވާ އެހެން ހުރިހާ ފަރާތެއް ގެއްލިދޭ. ފަހެ އެކަލާނގެ ތިޔަބައިމީހުން ސަލާމަތް ކުރައްވާ އެއްގަމަށް ގެންނަވާފި ހިނދު، އެކަލާނގެ ރަސްކަންފުޅު ދޫކޮށް، ތިޔަބައިމީހުން ފުރަގަސްދީ ހިނގާދޭ. ނިޢުމަތަށް އިންކާރުކޮށް، ދެކޮޅުވެރިވާ މީހަކު ކަމުގާ އިންސާނާވިޔޭ. ފަހެ އެކަލާނގެ ތިޔަބައިމީހުންނާއެކު ހިކި ފަސްތަނުގެ ބައެއް ގަންބަވާގެންފާނެ ކަމާމެދު، ނުވަތަ ތިޔަބައިމީހުންގެ މައްޗަށް ކުދި ހިލާގެ ވާރޭ ފޮނުއްވާފާނޭ ކަމާމެދު، ތިޔަބައިމީހުން އަމާންކަން ލިބިގަތީ ހެއްޔޭ؟ ދެން ތިޔަބައިމީހުން ރައްކާތެރިކުރާނޭ މީހަކު ތިޔަބައިމީހުންނަކަށް ނުފެންނާނެތެ. ނުވަތަ ތިޔަބައިމީހުން އަލުން އެ ކަނޑުގެ ތެރެއަށް ދެވަނަ ފަހަރަށް ފޮނުއްވާ، ތިޔަބައިމީހުންގެ މައްޗަށް ވައިގެ ގަދަ ރޯޅިއެއް ފޮނުއްވާ، ދެން ތިޔަބައިމީހުން ކާފިރުވީ ކަމުގެ ސަބަބުން ތިޔަބައިމީހުން ޣަރަގު ކުރައްވާފާނެ ކަމާމެދު، ތިޔަބައިމީހުން އަމާންކަން ލިބިގަތީ ހެއްޔޭ؟ ދެން އެކަމުގެ ސަބަބުން ތިމަން ރަސްކަލާނގެއާ ދެކޮޅަށް ނަޞްރުވެރިވާނެ ފަރާތެއް ތިޔަބައިމީހުންނަކަށް ނުފެންނާނެތެ. ހަމަކަށަވަރުން ތިމަން ރަސްކަލާނގެ އާދަމްގެ ދަރިން މާތްކުރެއްވީމެ. އަދި އެއުރެން އެއްގަމާއި ކަނޑުގާ އުފުއްލެވީމެ. އަދި އެއުރެންނަށް ރަނގަޅު ތަކެތިން ރިޒްޤު ދެއްވީމެ. އަދި ތިމަން ރަސްކަލާނގެ ހެއްދެވި ތަކެތީގެ ތެރެއިން ގިނަ ތަކެތީގެ މައްޗަށް އެއުރެން މަތިވެރި ދަރަޖަޔަކަށް މާތްކުރެއްވީމެ. ކޮންމެ ބަޔަކަށްމެ އެބައެއްގެ އިމާމްގެ ނަމުން ތިމަން ރަސްކަލާނގެ ގޮވާލައްވާނޭ ދުވަސް ހަނދުމަކުރާށޭ. ފަހެ އެމީހެއްގެ ފަތް އެމީހެއްގެ ކަނާތަށް ލިބިއްޖެ މީހާ ދަންނާށި. ފަހެ އެއުރެން އެއުރެންގެ ފަތް ކިޔާނެތެ. އަދި އެއުރެންނަށް ކިތަންމެ ކުޑަ މިންވަރަކުން ވިޔަސް ބޭއިންސާފެއް ނުކުރައްވާނެތެ. އަދި މިދުނިޔޭގާ ޙައްޤު ގޮތުން އެއްކިބާވި ކަނު މީހަކު އާޚިރަތް ދުވަހުގާވެސް ވާނީ ކަނު މީހެއްކަމުގެ. އޭނާ ވާހުށީ މަގު ގެއްލިފާވާ މީހަކުކަމުގެ. ހަމަކަށަވަރުން ތިމަން ރަސްކަލާނގެ ކަލޭގެފާނަށް އިއްވެވި ވަޙީން ކަލޭގެފާނު އެއްކިބާ ކުރުމަށް އެއުރެން ގާތްކުޅަވޫއެ. އެއީ ތިމަން ރަސްކަލާނގެ ކަލޭގެފާނަށް ވަޙީ ނުކުރައްވާ އެއްޗެއް ކަލޭގެފާނު ހައްދަވާގެން ތިމަން ރަސްކަލާނގެއަށް ނިސްބަތް ކުރެއްވުމަށް އެދި އެކަމަށްޓަކައި. އެކަން އެގޮތަށް ކުރެއްވިނަމަ، އޭރުން ހަމަކަށަވަރުން އެއުރެން ކަލޭގެފާނީ މިތުރަކު ކަމުގާ ހެދީހެ. އަދި ތިމަން ރަސްކަލާނގެ ކަލޭގެފާނަށް ގަދަކަން ދެއްވާ ސާބިތުކޮށް ނުދެއްވިނަމަ، ހަމަކަށަވަރުން ކަލޭގެފާނު އެއުރެންނަށް ހިސާބަކަށް ލެނބިވަޑާގަތުން ގާވީހެ. އޭރުން ދުނިޔަވީ ޙަޔާތުގެ ޢުޤޫބާތުގެ ދެބަޔާއި، އާޚިރަތުގެ ޢުޤޫބާތުގެ ދެބައިން ހަމަކަށަވަރުން ކަލޭގެފާނަށް ތިމަން ރަސްކަލާނގެ ރަހަ ދެއްކެވީމުހެ. ދެން ތިމަން ރަސްކަލާނގެ ޢަޒާބާ ދެކޮޅަށް ކަލޭގެފާނަށް ނަޞްރުދޭނެ އެއްވެސް މީހަކު ކަލޭގެފާނަކަށް ފެނިވަޑައެއް ނުގަންނަވާނެތެ. އަދި އެއުރެން ހަމަކަށަވަރުން ކަލޭގެފާނަށް ޢަދާވާތްތެރިވެ އުނދަގޫކޮށް، ކަލޭގެފާނު މައްކާގެ ބިމުން ބޭރުކޮށްލުމަށް ގާތްކުޅަވޫއެ. އެހެންވި ނަމަ، އޭރުން ކުޑަ ވަގުތުކޮޅަކަށް މެނުވީ ކަލޭގެފާނަށް ފަހު އެއުރެންނަކަށް އެތާކު ނުތިބެވޭނެތެ. އެއީ ތިމަން ރަސްކަލާނގެ ރަސޫލުންގެ ތެރެއިން ކަލޭގެފާނުގެ ކުރިން ތިމަން ރަސްކަލާނގެ ފޮނުއްވި ރަސޫލުންނާމެދު ކަންތައް ހިންގެވި ގޮތެއް. އަދި ތިމަން ރަސްކަލާނގެ ކަން ހިންގަވާ ގޮތް އެހެން ފަރާތަކަށް އަނބުރާލެވޭތީވެސް ކަލޭގެފާނަކަށް ފެނިވަޑައެއް ނުގަންނަވާނެތެ. އިރު މެދުން ފިލުމުން ރޭގަނޑުގެ އަނދިރިކަމާ ހަމަޔަށް ކަލޭގެފާނު ނަމާދު ޤާއިމު ކުރައްވާށި. އެބަހީ މެންދުރު ނަމާދާއި، ޢަޞްރު ނަމާދާއި، މަޣްރިބް ނަމާދާއި، ޢިޝާ ނަމާދު ޤާއިމު ކުރައްވާށި. އަދި ފަތިސް ނަމާދު ކުރައްވާށި. ހަމަކަށަވަރުން ފަތިސް ނަމާދަކީ ރޭގަނޑުގެ މަލާއިކަތުންނާއި ދުވާލުގެ މަލާއިކަތުންގެ ފަރާތްޕުޅުން ހެކި ލިބިގެންވާ ނަމާދެއްކަމުގައިވިއޭ. އަދި ފަރުޟު ފަސް ނަމާދުގެ އިތުރަށް ކަލޭގެފާނަށް ޚާއްޞަ ނަމާދެއްގެ ގޮތުގަ ރޭގަނޑުގެ ބައެއްގަ އެ ޤުރުއާން ކިޔަވާ ވިދާޅުވެ ތަހައްޖުދު ނަމާދު ކުރައްވާށޭ. އެކަމުން ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ޙަމްދު ލިބިގެންވާ މަޤާމަކަށް ކަލޭގެފާނު ފޮނުއްވާފާ ހުއްޓޭ. އަދި ކަލޭގެފާނު ވިދާޅުވާށި، އަޅުގެ ވެރި ރަސްކަލާކޯއެ، އިބަ ރަސްކަލާނގެ ރުހިވޮޑިގެންވާ ގޮތުގަ ތިމަން އަޅާ ވައްދަވާންދޭވެ. އަދި އިބަ ރަސްކަލާނގެ ރުހިވޮޑިގެންވާ ގޮތުގަ މިއަޅާ ނެރުއްވާންދޭވެ. އަދި ނަޞްރު ދެނިވި ބާރެއް އިބަ ރަސްކަލާނގެ ޙަޟްރަތުން މިއަޅާއަށް ލައްވާންދޭވެ. އަދި ކަލޭގެފާނު ވިދާޅުވާށި، ޙައްޤު ތެދު ގޮތް އަތުވެއްޖެ، އަދި ބާޠިލު ގޮތް ނެތި ފިލާ ހިނގައްޖެ. ހަމަ ކަށަވަރުން ބާޠިލަކީ ނެތިވެ ފިލާ ދަނިވި އެއްޗެއްކަމުގައިވިއޭ. ތިމަން ރަސްކަލާނގެ ޤުރުއާނުން މުއުމިނުންނަށް ރަޙްމަތާއި ޝިފާ ކަމުގައިވާ ތަކެތި ބާވާލައްވަމޭ. އަދި އެ ޤުރުއާނުން އަނިޔާވެރިވި މީހުންނަށް ގެއްލުމެއް މެނުވީ އިތުރެއް ނުވާ ހުއްޓޭ. އަދި އިންސާނާޔަށް ތިމަން ރަސްކަލާނގެ ނިޢުމަތް ދެއްވައިފި ނަމަ، އަނެއްފަރާތަށް އެނބުރި ބޮޑާވެ ގަނެތެ. އަދި އޭނާޔަށް ނުބައިކަމެއް ދިމާވެއްޖެ ނަމަ، އެކަލާނގެ ރަޙްމަތުން އުއްމީދު ކަނޑާލާ މީހަކަށް ވެދެތެ. ކަލޭގެފާނު ވިދާޅުވާށި، ކޮންމެ މީހަކުމެ ޢަމަލު ކުރަމުން ދަނީ އެމީހެއްގެ ގޮތަށޭ. ފަހެ އެންމެ ބޮޑަށް ތެދުމަގު ލިބިފާވަނީ ކާކަށްކަން މޮޅަށް ދެނެވޮޑިގެން ވަނީ ތިޔަބައި މީހުންގެ ވެރި ރަސްކަލާނގެ. ފުރާނައިގެ ވާހަކައިން އެއުރެން ކަލޭގެފާނާ ސުވާލު ކުރެތެ. ކަލޭގެފާނު ވިދާޅުވާށި، ފުރާނަޔަކީ ހަމައެކަނި ތިމަން ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ދެނެވޮޑިގަތުމުގެ ތެރެއިން ވާ އެއްޗެކޭ. އަދި ތިޔަބައި މީހުންނަށް، އެބަހީ އިންސާނުންނަށް، ޢިލްމުގެ ތެރެއިން ވަރަށް ކުޑަ މިންވަރެއް މެނުވީ ދެއްވާފައެއް ނުވޭ. އަދި ހަމަކަށަވަރުން ތިމަން ރަސްކަލާނގެ އިރާދަ ކުރައްވައިފި ނަމަ، ކަލޭގެފާނަށް ތިމަން ރަސްކަލާނގެ ވަޙީ ކުރެއްވި ތަކެތި ގެންދަވާފާ ހުށީމޭ. ދެން އެކަމާމެދު ތިމަން ރަސްކަލާނގެޔާ ދެކޮޅަށް ކަލޭގެފާނަށް އެހީތެރިވާނޭ މީހަކު ކަލޭގެފާނަކަށް ފެނިވަޑައެއް ނުގަންނަވާނެތެ. އެހެނެއްކަމަކު ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ރަޙްމަތްފުޅުން އެކަމެއް ނުކުރައްވަތެ. ހަމަ ކަށަވަރުން އެކަލާނގެ ފަޟްލުވަންތަކަން ކަލޭގެފާނުގެ މައްޗަށް ބޮޑުވެގެންވޭ. ކަލޭގެފާނު ވިދާޅުވާށި، ހަމަ ކަށަވަރުން މި ޤުރުއާނާ އެއްފަދަ އެއްޗެއް ގެނައުމަށް އިންސީންނާއި ޖިންނީން އެއްވި ނަމަވެސް، އެޔާ އެއްފަދަ އެއްޗެއް އެއުރެންނަކަށް ނުގެނެވޭނެތެ. އެއުރެންގެ އެއްބަޔަކު އަނެއްބަޔަކަށް ވާގިވެރިން ކަމުގަ ވީ ނަމަވެސްމެ. ހަމަ ކަށަވަރުން މި ޤުރުއާނުގަ ތިމަން ރަސްކަލާނގެ މީސްތަކުންނަށް ހުރިހާ ބާވަތަކުން މިސާލު ބަޔާން ކުރެއްވީމެ. ދެންވެސް މީސްތަކުން ކުރެ ގިނަ މީހުން ދެކޮޅުވެރިވެ ކާފިރުވުން މެނުވީ ޤަބޫލެއް ނުކުރޫއެ. އަދި އެއުރެން ބުނެފޫއެ، ކަލޭގެފާނު މައްކާގެ ބިމުން ތިމަންމެންނަށް ފެންއާރެއް ހިންގަވާ ދެއްވާފުމަށް ދާންދެން ކަލޭގެފާނަކަށް ތިމަންމެން އީމާނެއް ނުވާނޫއެ. ނުވަތަ ކަލޭގެފާނަށް ކަދުރު ރުކާއި މޭބިސް ކަދުރުގެ ބަގީޗާއެއް އޮވެ، އޭގެ މެދުން ގިނަގުނަ ކޯރުތައް ހިންގަވާ ދެއްވާފުމަށް ދާންދެނެ. ނުވަތަ ކަލޭގެފާނު ހީފުޅު ކުރައްވާ ފަދައިން ތިމަންމެންގެ މައްޗަށް އެތި އެތި ގަނޑަށް އުޑު ވައްޓަވާ ލައްވާފުމަށް ދާންދެން، ނުވަތަ ﷲ އާއި މަލާއިކަތުން ތިމަންމެންނަށް ފެންނާނެހެން ކުރިމައްޗަށް ގެނެސް ދެއްވާފުމަށް ދާންދެނެ. ނުވަތަ ކަލޭގެފާނަށް ރަނުން ގެއެއް ހުރެއްޖައުމަށް ދާންދެން، ނުވަތަ ކަލޭގެފާނު އުޑަށް އަރާ ވަޑާގެންފުމަށް ދާންދެނެ. އަދި ތިމަންމެން ކިޔަވާނޭ ފޮތެއް ތިމަންމެންނަށް ބާލުއްވާ ދެއްވާފުމަށް ދާންދެން، ކަލޭގެފާނު އުޑަށް އަރާ ވަޑާގެންނެވި ކަމަކަށް ތިމަންމެން އީމާނެއް ނުވާނޫއެ. ކަލޭގެފާނު ވިދާޅުވާށި، އަޅުގެ ވެރި ރަސްކަލާނގެ ހުސްޠާހިރުވަންތަކަމާއި، ތިމަން ކަލޭގެފާނަކީ ރަސޫލަކު ކަމުގައިވާ އާދަމްގެ ދަރިޔަކު ކަމުގައި މެނުވީ ނުވަމެ. މީސްތަކުންގެ ގާތަށް ތެދުމަގު އައިހިނދު، ﷲ ރަސޫލަކު ކަމުގައި އާދަމްގެ ދަރިޔަކު ފޮނުއްވީހޭ އެއުރެން ބުނާ ބުނުން މެނުވީ އެއުރެން އީމާންވުން މަނައެއް ނުކުރޭ. ކަލޭގެފާނު ވިދާޅުވާށި، ބިމުގާ ހިންގަވާ ދިރިއުޅުއްވަނީ މަލާއިކަތުން ކަމުގާ ވީނަމަ، އެބޭކަލުންގެ ގާތަށް ރަސޫލަކު ކަމުގާ ތިމަން ރަސްކަލާނގެ އުޑުން މަލާއިކަތަކު ބާވާލެއްވީމުހޭ. ކަލޭގެފާނު ވިދާޅުވާށި، ތިމަން ކަލޭގެފާނާއި ތިޔަބައިމީހުންނާ ދެމެދުގާ ހެއްކަކަށް ﷲ ފުދޭ. ހަމަ ކަށަވަރުން އެކަލާނގެއީ އެކަލާނގެ އަޅުތަކުންގެ ޚަބަރުތައް މޮޅަށް ދެނެވޮޑިގެންވާ، މޮޅަށް ބައްލަވާ ވޮޑިގެންވާ ރަސްކަލާނގެ ކަމުގާވޭ. ﷲ ތެދުމަގު ދެއްކެވި މީހާ ދަންނާށި، ފަހެ އެމީހަކީ ތެދުމަގު ލިބިފާވާ މީހެކޭ. އަދި އެކަލާނގެ މަގު ފުރައްދަވާފި މީހާ ދަންނާށި، ފަހެ އެއުރެންނަށް އެކަލާނގެ ފިޔަވާ އެހީތެރިވާނޭ ބަޔަކު ކަލޭގެފާނަކަށް ފެނިވަޑައެއް ނުގަންނަވާނެތެ. އަދި ޤިޔާމަތް ދުވަހުން ތިމަން ރަސްކަލާނގެ އެއުރެން މޫނު ވަތަށް މަޙްޝަރަށް ފޮނުއްވާ ހުށީމެ. ކަނު މަންމަން ބީރު ބަޔަކު ކަމުގައި. އެއުރެން ތިބެނިވި ތަނަކީ ނަރަކައެއް. އެ ނަރަކާގެ ހުޅުގަނޑު ކުޑަވާ ކޮންމެ ފަހަރަކު އެއުރެންނަށް އެ ހުޅުގަނޑު އަނދާގަތުން އިތުރު ކުރައްވަމެ. އެއީ ތިމަން ރަސްކަލާނގެ އާޔަތްތަކަށް އެއުރެން ކާފިރުވި ކަމަށްޓަކާ އެއުރެންނަށް ހުރި ޖަޒާއެއް. އަދި އެއުރެން ބުނޫއެ، ތިމަންމެން ކަށިތަކަކަށްވެ، އަދި ފީވެ، ކުނޑިތަކަކަށް ވެއްޖެ ހިނދު، ހަމަ ކަށަވަރުން އަލުން އުފެދުމަކަށް ފޮނުއްވާނޭ ބަޔަކު ކަމުގާ ތިމަންމެން ވޭ ހެއްޔޭ؟ އުޑުތަކާއި ބިން ހެއްދެވި ﷲ، އެއުރެން ފަދަ ބަޔަކު ހެއްދެވުމަށް ކުޅަދުންވަންތަކަން އެއުރެންނަކަށް ނޭނގޭ ހެއްޔޭ؟ އެކަލާނގެ އެއުރެންނަށް ވަނީ ވަކި މުއްދަތެއް ކަނޑައަޅުއްވާފައި، އެއާ މެދަކު ޝައްކެއް ނެތޭ. ފަހެ އެ އަނިޔާވެރިވެގެން މީހުން ދެކޮޅުވެރިކަމާއި ކާފިރުކަން މެނުވީ ޤަބޫލެއް ނުކުރެތޭ. ކަލޭގެފާނު ވިދާޅުވާށި، ތިޔަބައިމީހުންނަށް ތިމަން ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ރަޙްމަތުގެ ޚަޒާނާތައް މިލްކުވީނަމަ، ދެން އެހާރުން ހޭދަކޮށް ހުސްވެދާނެ ކަމަށް ބިރުން ތިޔަބައިމީހުން ޚަރަދު ނުކޮށް ހިފެހެއްޓީސްކަން ކަށަވަރޭ. އަދި ދަހިވެތި މީހަކު ކަމުގާ އިންސާނާވި. ހަމަ ކަށަވަރުން ތިމަން ރަސްކަލާނގެ ފާޅުވެ ބަޔާންވެގެންވާ ނުވަ މުޢުޖިޒާތެއް މޫސާގެފާނަށް ދެއްވީމެ. ފަހެ އެކަލޭގެފާނު އެއުރެންގެ ގާތަށް ވަޑާގެން ހިނދު ކަން ހިނގި ގޮތް އިސްރާއީލުގެ ދަރިން ކުރެ ކަލޭގެފާނު އައްސަވާ ބައްލަވާށި. ފަހެ ފިރުޢައުނު އެކަލޭގެފާނަށް ދެންނެވި، އޭ މޫސާގެފާނޭ، ހަމަ ކަށަވަރުން އަހުރެންނަށް ހީވަނީ ކަލޭގެފާނަށް ސިޙުރު ޖެހިފާވާ ކަމަށޭ. އެކަލޭގެފާނު ވިދާޅުވި، ހަމަ ކަށަވަރުން ބަޔާންވެގެންވާ ޢިބްރަތްތަކެއް ކަމުގާ މި މުޢުޖިޒާތްތައް ބާވާލެއްވީ، އުޑުތަކާއި ބިމުގެ ވެރި ރަސްކަލާނގެ ފިޔަވާ އެހެން ފަރާތެއް ނޫންކަން ކަލޭ ރަނގަޅަށް ދަންނާނޫއެ. އޭ ފިރުޢައުނޭ، ހަމަ ކަށަވަރުން އަހުރެންނަށް ޔަޤީންވަނީ ކަލެޔަކީ ގެއްލި ހަލާކުވެފާވާ މީހެއްކަމުގައި. ފަހެ އޭނާ ޤަޞްދުކުރީ އެއުރެން މިޞްރުގެ ބިމުން ބޭރުކޮށްލުމަށެ. ފަހެ ތިމަން ރަސްކަލާނގެ އޭނާއާއި އޭނާޔާ އެކުގާވާ އެންމެން ޣަރަޤު ކުރެއްވީމެ. އަދި އެއަށްފަހުގަ ތިމަން ރަސްކަލާނގެ އިސްރާއީލުގެ ދަރިންނަށް އެންގެވީމެ، ތިޔަބައިމީހުން އެ ބިމުގާ ވަޒަންވެރިވެ އުޅޭށޭ. ދެން ޤިޔާމަތް ދުވަހުގެ ވަޢުދު އަތުވެއްޖެނަމަ، ތިޔަބައިމީހުން އެންމެން އެކުގާވާ ޙާލު ޙާޟިރު ކުރައްވާ ހުށީ. ތިމަން ރަސްކަލާނގެ އެ ޤުރުއާން ބާވާލެއްވީ ޙައްޤާއެކުގައި. އަދި އެ ޤުރުއާން އައީ ޙައްޤު ގޮތުގައި. އަދި އުފާވެރި ޚަބަރު ދެއްވާ ބޭކަލަކު ކަމުގައްޔާއި، އިންޒާރު ކުރައްވާ ބޭކަލަކު ކަމުގާ މެނުވީ، ތިމަން ރަސްކަލާނގެ ކަލޭގެފާނު ނުފޮނުއްވަމެ. އަދި ކަލޭގެފާނު މީސްތަކުންނަށް ވިސްނޭނެހެން ލަސްލަހުން ކިޔަވާ ވިދާޅުވެ ދެއްވުމަށްޓަކާ، ވަކިވަކިކޮށް ތިމަން ރަސްކަލާނގެ އެ ޤުރުއާން ބާވާލެއްވީމެ. އަދި ތިމަން ރަސްކަލާނގެ އެ ޤުރުއާން އެކި ފަހަރު މަތިން ބާވާލެއްވީމެ. ކަލޭގެފާނު ވިދާޅުވާށި، ތިޔަބައިމީހުން އެ ޤުރުއާނަށް އީމާންވާށި، ނުވަތަ އީމާން ނުވާށި. ހަމަ ކަށަވަރުން އޭގެ ކުރިން ޢިލްމު ލިބިގެންވާ މީހުންނަށް އެ ޤުރުއާން ކިޔަވާ ދެއްވާ ހިނދު، އެއުރެން ސަޖިދަ ކުރާ ޙާލު މޫނު ވަތަށް ތިރިވޭ. އަދި އެއުރެން ބުނެތެ، އަޅަމެންގެ ވެރި ރަސްކަލާނގެ ހުސްޠާހިރުވަންތަކަމާއި، ހަމަ ކަށަވަރުން ތިމަންމެންގެ ވެރި ރަސްކަލާނގެ ވަޢުދުފުޅާ އެއްގޮތަށް ކަންތައްވާ ހުށިކަން ކަށަވަރޭ. އަދި އެއުރެން ރޮމުން މޫނު ވަތަށް ސަޖިދަޔަށް ތިރިވޭ. އަދި އެ ޤުރުއާން އެއުރެންނަށް މަޑުމޮޅިކަން އިތުރުކޮށްދޭ. ކަލޭގެފާނު ވިދާޅުވާށި، ތިޔަބައިމީހުން ﷲގެ އިސްމުފުޅުން ދުޢާ ކުރާށި، ނުވަތަ ރަޙްމާންގެ އިސްމުފުޅުން ދުޢާ ކުރާށި. ތިޔަބައިމީހުން އެކަލާނގެ އިސްމުފުޅުތަކުން ކޮންމެ އިސްމުފުޅަކުން ދުޢާ ކުރިޔަސް ހަމަހަމައޭ. ފަހެ އެކަލާނގެއަށް އަލްއަސްމާއުލް ޙުސްނާއޭ ކިޔުނު އިސްމުފުޅުތައް ވޭ. އަދި ކަލޭގެފާނު ނަމާދުގާ މާ އަޑު ހަރުކޮށް ކިޔަވާ ވިދާޅު ނުވާށި. އަދި އެ ނަމާދުގާ މާ މަޑުން ވެސް ކިޔަވާ ވިދާޅު ނުވާށި. އަދި އެ ދޭތެރޭގެ މެދުމިން މަގެއް ކަލޭގެފާނު ޤަޞްދު ކުރައްވާށި. އަދި ކަލޭގެފާނު ވިދާޅުވާށި، ޙަމްދު ހުރީ ﷲއަށޭ. އެކަލާނގެއީ ދަރިކަލަކު ނުހިއްޕަވާ ރަސްކަލާނގެ. އަދި ވެރިކަމުގާ އެކަލާނގެއަށް އެއްވެސް ބައިވެރިޔަކު ނުވޭ. އަދި ނިކަމެތިކަމުން ސަލާމަތް ކުރާނޭ ރައްކާތެރިޔަކު އެކަލާނގެއަކަށް ނުމެވޭމެ. އަދި ކަލޭގެފާނު ގިނަ ގިނައިން އެކަލާނގެއަށް ތަކްބީރު ވިދާޅުވާށި. އަލްކަހުފު ސޫރަތުގެ ދިވެހި ތަރުޖަމާ. ރަޙްމާންވަންތަ، ރަޙީމްވަންތަ ﷲގެ އިސްމުފުޅުން ފަށާގަންނަމެ. ޙަމްދު ހުރީ ﷲއަށޭ. އެކަލާނގެއީ އެކަލާނގެ އަޅާޔަށް ފޮތް ބާވާލެއްވި ރަސްކަލާނގެ. އަދި އެކަލާނގެ އެ ފޮތުގަ އެއްވެސް ގުދުކަމެއް ނުސީދާކަމެއް ނުލައްވަތެ. އެ ފޮތް ބާވާލެއްވީ ސީދާވެގެންވާ ފޮތެއްކަމުގެ. އެކަލާނގެ ޙަޟްރަތުން ކާފިރުންނަށް ހުރި ގަދަފަދަ ޢަޒާބެއްގެ ވާހަކައިން އިންޒާރު ކުރެއްވުމަށޭ. އަދި ޞާލިޙް ޢަމަލުތައް ކުރާ މުއުމިނުންނަށް ހެޔޮވެގެންވާ ދަރުމަ ހުރިކަމުގެ އުފާވެރި ޚަބަރު ދެއްވުމަށޭ. އެ ދަރުމައިގާ އެއުރެން އަބަދަށް ދެމި ތިބެނިވި ގޮތުގައި. އަދި ﷲ ދަރިކަލަކު ހިއްޕެވި ކަމަށް ބުނި މީހުންނަށް އިންޒާރު ކުރެއްވުމަށްޓަކައި. އެއުރެންނަކަށްވެސް، އަދި އެއުރެންގެ ކާބަފައިންނަކަށްވެސް، އެއުރެން އެބުނާ ބަހާމެދު އެއްވެސް ޢިލްމެއް ލިބިފައެއްނުވޭ. އެއުރެންގެ އަނގަތަކުން އެ ނުކުންނަ ބަހެއްގެ ބޮޑުކަމާއި، އެއުރެން އެ ބުނަނީ ދޮގެއްކަމުގާ ނޫނީ ނުވޭ. އެއުރެން މި ޤުރުއާނަށް އީމާން ނުވިނަމަ، އެއުރެން ކަލޭގެފާނަށް މޫނު އަނބުރާލާ ދިޔަކަމުގެ މައްޗަށް ހިތާމައިން ކަލޭގެފާނުގެ ނަފްސު ހަލާކު ކޮށްލައްވަނީތޯއޭ؟ އެބަހީ އެހެން ނުހައްދަވާށޭ. ހަމަ ކަށަވަރުން ތިމަން ރަސްކަލާނގެ ބިންމަތީގާ ވާހާ ތަކެއްޗެއް އެ ބިމުގެ ޒީނަތެއް ކަމުގާ ލެއްވީމޭ. އެއީ އެއުރެންކުރެ އެންމެ ޢަމަލު ރަނގަޅީ ކާކުތޯ އިމްތިޙާން ކުރެއްވުމަށޭ. އަދި ހަމަ ކަށަވަރުން އެ ބިންމަތީގާ ވާހާ ތަކެތި ނެތިކުރައްވާ ގަހެއް ރުކެއް ނެތް ހަނަފަސް ބިމެއްކަމުގާ ލައްވާ ހުށީ. އަދި ކިއެއްތަ؟ ކަހުފު ބާގާ މީހުންނާއި، އެއުރެންގެ ނަންތަކާއި، އެއުރެންގެ ޚަބަރުތައް ލިޔެފާވާ ފިލާގެ ވާހަކަޔަކީ، ތިމަން ރަސްކަލާނގެ އާޔަތްތަކުގެ ތެރެއިން ޢަޖާއިބަކަށް ވީކަމުގާ ކަލޭގެފާނު ހީފުޅު ކުރެއްވީތޯއޭ؟ އެ ޒުވާނުން އެ ހޮހަޅަޔަށް ވަންހިނދު ހަނދުމަކުރާށި. ފަހެ އެ ޒުވާނުން ދެންނެވޫއޭ، އަޅަމެންގެ ވެރި ރަސްކަލާކޯއޭ، އިބަ ރަސްކަލާނގެ ޙަޟްރަތުން އަޅަމެންނަށް ރަޙްމަތެއް ދެއްވާންދޭ. އަދި އަޅަމެންގެ ކަންތަކަށް ސީދާ ގޮތެއް އަޅަމެންނަށް ފަހިކޮށްދެއްވާންދޭ. ފަހެ، ހޮހަޅައިގާ އެތައް އަހަރެއް ވާންދެން ތިމަން ރަސްކަލާނގެ އެއުރެން ގަދަ ނިންޖެއްގާ ބައިތިއްބެވީމެ. ދެން ތިމަން ރަސްކަލާނގެ އެއުރެން ނިދީން ހޭލައްވާ އަލުން ފޮނުއްވީމެ. އެއީ އެއުރެން ނިދާފާ ތިބި މުއްދަތު އެންމެ ހަމަޔަށް ހިމަނަނީ، ދެބައި މީހުންކުރެ ކޮން ބައެއްކަން ތިމަން ރަސްކަލާނގެ ދެނެވޮޑިގެން ވާކަން ހާމަކުރެއްވުމަށް. ތިމަން ރަސްކަލާނގެ ކަލޭގެފާނަށް އެއުރެންގެ ޚަބަރު ތެދަށް ކިޔާދެއްވަމެ. ހަމަ ކަށަވަރުން އެއުރެންނީ އެއުރެންގެ ވެރި ރަސްކަލާނގެއަށް އީމާންވެ، އެއުރެންނަށް ތިމަން ރަސްކަލާނގެ ތެދުމަގު އިތުރު ކުރައްވާފާވާ ޒުވާން ފިރިހެނުންތަކެކޭ. އަދި އެއުރެން ތެދުވެ، ތިމަންމެންގެ ވެރި ރަސްކަލާނގެއީ، އުޑުތަކާއި ބިމުގެ ވެރި ރަސްކަލާނގެ، ތިމަންމެން އެކަލާނގެ ނޫން އިލާހަކަށް އަޅުކަމެއް ނުކުރާނޫއޭ ބުނި ހިނދު، ތިމަން ރަސްކަލާނގެ އެއުރެންގެ ހިތްތަކަށް ގަދަކަން ދެއްވީމެ. އެނޫން ގޮތަކަށް ތިމަންމެން ބުނެފިނަމަ، ތިމަންމެން އޭރުން އެބުނީ އަނިޔާވެރިކަމާއި ކުފުރުގެ ނިހާޔަތަށް ގޮސްފާވާ ބަހެއްކަން ކަށަވަރޭ. މިތިބީ އެކަލާނގެ ފިޔަވާ އަޅުކަން ކުރުމަށް އިލާހުންތަކެއް ހަދާގެން ތިބި އަހަރެމެންގެ ޤައުމުގެ މީހުންނެވެ. އެ ބުދުތަކަށް އަޅުކަން ކުރުމަށް ފާޅުވެގެންވާ ޙުއްޖަތެއް އެއުރެން ނުގެންނަނީ ކީއްވެގެން ހެއްޔޭ؟ ﷲ އާ މެދު ހަދާގެން ދޮގެއް ބުނި މީހަކަށްވުރެ އަނިޔާވެރިކަން ބޮޑު މީހަކީ ފަހެ ކާކު ހެއްޔޭ؟ އެ ޒުވާނުން އެއްބަޔަކު އަނެއްބަޔަކަށް ބުނޫއޭ، ތިޔަބައި މީހުން އެއުރެންނާ ވަކިވެ، އަދި ﷲ ފިޔަވާ އެއުރެން އަޅުކަން ކުރާ ތަކެއްޗާ ވަކިވެގަންނަ ހިނދު، ތިޔަބައި މީހުން ހޮހަޅައިގެ ހިޔާވަހިކަން ލިބިގަންނާށޭ. އޭރުން ތިޔަބައި މީހުންގެ ވެރި ރަސްކަލާނގެ ތިޔަބައި މީހުންނަށް އެކަލާނގެ ރަޙްމަތް ތަނަވަސްކޮށްދެއްވާ، ތިޔަބައި މީހުންގެ ކަންތައް ތިޔަބައި މީހުންނަށް ފަހިކޮށްދެއްވާ، ބޭނުންތައް ޙާޞިލް ކޮށްދެއްވާނެތެ. އިރު އަރައިގެން އަންނަ ހިނދު، އެއުރެންގެ ހޮހަޅައިގެ ކަނާތް ފަރާތަށް އިރު ލަނބާލައިގެން ދާތީ ތިބާޔަށް ފެންނާނެތެ. އަދި އިރުއޮއްސެން ދާ ހިނދު ވާތް ފަރާތަށް އެއުރެން ދޫކޮށް ފަހަނައަޅާދޭ. އޭރު އެއުރެން ވަނީ ހޮހަޅައިގެ ތަނަވަސް ތަނެއްގައި. އެކަންތައް ވަނީ ﷲ ގެ އާޔަތްތަކުގެ ތެރެއިންނޭ. ﷲ ތެދުމަގު ދެއްކެވި މީހާ ދަންނާށި. ފަހެ، އެމީހަކީ ތެދުމަގު ލިބިފައިވާ މީހެކޭ. އަދި އެކަލާނގެ މަގު ފުރައްދަވައިފި މީހާ ދަންނާށި. ފަހެ، އެމީހަކަށް ތެދުމަގު ދައްކާނޭ އެހީތެރިއަކު ތިބާޔަކަށް ނުފެންނާނެތެ. އަދި އެއުރެން ނިދާފާ ތިބިއިރު، ތިބާޔަށް ހީވާނީ ހޭލާ ތިބި ބައެއްހެންނޭ. އަދި ތިމަން ރަސްކަލާނގެ އެއުރެން ކަނާތް ފަރާތަށާއި ވާތް ފަރާތަށް ފުރޮޅުއްވަމޭ. އަދި އެއުރެންގެ ކުއްތާ އޮތީ އޭގެ ދެއަތް ދަމާލައިގެން ހޮހަޅައިގެ ދޮރުމަތީގައި. އެއުރެންނަށް ތިބާ ބަލާލައިފިނަމަ، ހަމަ ކަށަވަރުން ތިބާ އެއުރެންނާ ދުރަށް ދުވެ ފިލާނެތެ. އަދި ހަމަ ކަށަވަރުން ތިބާ އެއުރެން ދެކެ ބިރުން ފިއްކަނޑައިގެން ހިނގައިދާނެތެ. އެފަދައިން ތިމަން ރަސްކަލާނގެ އެއުރެން ނިދިން ހޭލައްވާ އަލުން ފޮނުއްވީމެ. އެއީ އެއުރެންގެ އެކަކު އަނެކަކާ ސުވާލު ކުރުމަށެ. އެއުރެންކުރެ ބުނި މީހަކު ބުންޏެ، ތިޔަބައިމީހުން މިތާނގާ ތިބީ ކިތައް ދުވަހު ހެއްޔެ؟ އެއުރެން ބުނޫއެ، ތިމަންމެން ތިބީ އެއްދުވަހު ނުވަތަ ދުވަހެއްގެ ބައެއްގައި. އެމީހުން ބުނޫއެ، ތިޔަބައިމީހުން ތިބި މުއްދަތެއް ދެނެވޮޑިގަތުން ބޮޑީ ތިޔަބައިމީހުންގެ ވެރި ރަސްކަލާނގެ. ފަހެ ތިޔަބައިމީހުންގެ މި ފައިސާ ހިފައިގެން ތިޔަބައިމީހުންކުރެ އެކަކު ރަށުތެރެޔަށް ފޮނުވާ ބަލާށެ. އެމީހަކު އެންމެ ރަނގަޅު ޙަލާލު ކާނާއެއް ބަލާ ހުށިކަމެއް. އަދި އެއިން ކާއެތިކޮޅެއް ތިޔަބައިމީހުންނަށް ގެންނަ ހުށިކަމެއް. އަދި އެމީހަކު ރައްކާތެރިކަމާއެކު މަޑުމައިތިރިވެ އުޅޭ ހުށިކަމެއް. އަދި އެއްވެސް މީހަކަށް ތިޔަބައިމީހުންގެ ޚަބަރު އެނގުނަދީގެން ނުވާނެޔޭ. ހަމަ ކަށަވަރުން އެއުރެންނަށް ތިޔަބައިމީހުންގެ ޚަބަރު އެނގިއްޖެނަމަ، ގަލުން ތަޅާ ތިޔަބައިމީހުން މަރާފާނެތެ. ނުވަތަ އެއުރެންގެ ދީނަށް ތިޔަބައިމީހުން ވައްދާފާނެތެ. އޭރުން ތިޔަބައިމީހުން ދުވަހަކުވެސް ނުދިންނަވާނެތެ. އަދި ހަމަ އެފަދައިން ތިމަން ރަސްކަލާނގެ އެއުރެން ނެރެ ދެއްކެވީމެ. އެއީ ﷲ ގެ ވަޢުދުފުޅަކީ ޙައްޤު ތެދުކަމާއި، ޤިޔާމަތް ދުވަހާމެދު ޝައްކެއް ނެތްކަން އެއުރެން ދެނެގަތުމަށެ. އެހިނދު އެ ޒުވާނުންގެ ކަންތަކާމެދު އެއްބަޔަކު އަނެއްބަޔަކާ ޒުވާބު ކުރެތެ. ފަހެ އެއްބަޔަކު ބުނޫއެ، އެ ޒުވާނުންގެ ވަށައިގެން ބިނާއެއް ހަދާށެ. އެ ޒުވާނުންގެ ކަންތައް ދެނެވޮޑިގަތުން ބޮޑީ އެއުރެންގެ ވެރި ރަސްކަލާނގެ. އެއުރެންގެ ކަންތަކުގެ މައްޗަށް ގަދަވެގަތް މީހުން ބުނޫއެ، ހަމަ ކަށަވަރުން ތިމަންމެން އެ ޒުވާނުން ތިބި ތާނގާ މިސްކިތެއް ބިނާ ކުރާނީއޭ. އެއުރެންކުރެ ބަޔަކު ބުނާނެތެ، އެއީ ތިން މީހުންނޭ. އެއުރެންކުރެ ހަތަރުވަނަ އަކީ އެއުރެންގެ ކުއްތާއޭ. އަދި އެއުރެންކުރެ ބަޔަކު ބުނާނެތެ، އެއީ ފަސް މީހުންނޭ. އެއުރެންގެ ހަވަނައަކީ އެއުރެންގެ ކުއްތާއޭ. ހިއްޔަކަށް ޣައިބުގެ ވާހަކަ ދައްކަނީއޭ. އަދި އެއުރެންކުރެ ބަޔަކު ބުނާނެތެ، އެއީ ހަތް މީހުންނޭ. އެއުރެންގެ އަށްވަނައަކީ އެއުރެންގެ ކުއްތާއޭ. ކަލޭގެފާނު ވިދާޅުވާށި، އެއުރެންގެ ޢަދަދު ދެނެވޮޑިގަތުން ބޮޑީ ތިމަންގެ ވެރި ރަސްކަލާނގެ. މަދު ބަޔަކަށް މެނުވީ އެއުރެންގެ ޢަދަދެއް ނޭނގެތެ. ފަހެ، ފާޅުވެގެންވާ ޖަދަލަކުން މެނުވީ އެއުރެންނާ ދޭތެރޭގާ ކަލޭގެފާނު ޖަދަލު ނުކުރައްވާށޭ. އަދި އެއުރެންނާ ދޭތެރޭގަ އެ ޖަދަލުކުރާ މީހުންކުރެ އެކަކާވެސް ކަލޭގެފާނު ސުވާލު ނުކުރައްވާށޭ. އަދި ކަލޭގެފާނު އެއްވެސް ކަމަކާ ދޭތެރޭގަ ހަމަ ކަށަވަރުން ތިމަން ކަލޭގެފާނު މާދަމާ އެކަމެއް ކުރައްވާނަމޭ ވިދާޅު ނުވާ ހުށިކަމެއް. ﷲ އިރާދަ ކުރެއްވިއްޔާއޭ ވިދާޅުވެފާ މެނުވީއޭ. އަދި ކަލޭގެފާނު ހަނދުމަފުޅު ނެތިއްޖެ ހިނދެއްގަ ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ހަނދުމަ ކުރައްވާށޭ. އަދި ކަލޭގެފާނު ވިދާޅުވާށި، އަޅުގެ ވެރި ރަސްކަލާނގެ މިޔަށްވުރެ ކައިރި ތެދުމަގަކަށް މިއަޅާޔަށް މަގު ދައްކަވާފާށޭ. އެއުރެންގެ ހޮހަޅައިގަ އެއުރެން 300 އަހަރާއި އަދި އިތުރަށް 9 އަހަރު ތިބޫއޭ. ކަލޭގެފާނު ވިދާޅުވާށި، އެއުރެން ތިބި މުއްދަތެއް ދެނެވޮޑިގަތުން ބޮޑީ ﷲ އޭ. އުޑުތަކާއި ބިމުގެ ޣައިބު ދެނެވޮޑިގަތުން ވަނީ އެކަލާނގެއަށޭ. އެކަލާނގެ ބައްލަވާ ވޮޑިގަތުމާއި އައްސަވާ ވޮޑިގަތުން ބޮޑުކަމާއޭ. އެއުރެންނަށް އެކަލާނގެ ފިޔަވާ އެއްވެސް އެހީތެރިޔަކު ނުވޭ. އަދި އެކަލާނގެ ޙުކުމްފުޅުގަ އެއްވެސް މީހަކު ބައިވެރިއެއް ނުކުރައްވަތޭ. ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ފޮތުން ކަލޭގެފާނަށް ވަޙީ ކުރެއްވި ތަކެތި ކިޔަވާ ވިދާޅުވާށޭ. އެކަލާނގެ ކަލިމަފުޅުތަކަށް ބަދަލު ގެނެވޭނޭ އެކަކުވެސް ނުވޭ. އަދި އެކަލާނގެ ފިޔަވާ އެހީއަށް އެދި އެނބުރި ވަޑައިގަންނަވާނެ ފަރާތެއް ކަލޭގެފާނަކަށް ފެނިވަޑައެއް ނުގަންނަވާނެތެ. އަދި އެއުރެންގެ ވެރި ރަސްކަލާނގެ ވަޖްހަފުޅު އެދިގެން، އެކަލާނގެއަށް ހެނދުނާއި ހަވީރު ދުޢާކޮށް އަޅުކަންކޮށް އުޅޭ މީހުންނާއެކު، ކަލޭގެފާނުގެ ނަފްސު ހިފަހައްޓަވާ ކެތްކުރައްވާށޭ. އަދި ދުނިޔޭގެ ދިރިއުޅުމުގެ ޒީނަތްތެރިކަން އެދިވަޑާގެން، ކަލޭގެފާނުގެ ލޯފުޅު އެއުރެން ފިޔަވާ ފަހަނައަޅާ ދިޔަ ނުދެއްވާށޭ. އަދި ތިމަން ރަސްކަލާނގެ ހަނދުމަ ކުރުމުން އެމީހެއްގެ ހިތް ޣާފިލް ކުރައްވާ، އަދި އެމީހެއްގެ އަމިއްލަ އެދުމަށް ތަބާވެ، އަދި އެމީހެއްގެ ކަންތައް ނުބައިކަމުގަ ހައްދު ފަހަނައަޅާފާވާ މީހަކަށް ކަލޭގެފާނު ކިޔަމަންވެ ވަޑާނުގަންނަވާށޭ. އަދި ކަލޭގެފާނު ވިދާޅުވާށޭ، އެއީ ތިޔަބައިމީހުންގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތުން އައިސްފާވާ ޙައްޤު ތެދެއް. ފަހެ ބޭނުން މީހަކު އީމާންވާށޭ، އަދި ބޭނުން މީހަކު ކާފިރުވާށޭ. ހަމަ ކަށަވަރުން ކާފިރުވެ އަނިޔާވެރިވެގެން މީހުންނަށް ތިމަން ރަސްކަލާނގެ ނަރަކަ ތައްޔާރު ކުރެއްވީމެ. އެ ނަރަކާގެ އަލިފާނުގެ ފާރުތައް އެއުރެން ވަށާލާގެންވޭ. އެއުރެން ފެނަށް އެދި ގޮވާލާފިނަމަ، އެއުރެންނަށް ދެއްވާނީ ތެޔޮ ކުނޑި ފަދަ ހޫނުކަން ގަދަ ފެނެކޭ. އެއިން މޫނުތައް ފިއްސާލާނެތެ. އެއުރެންނަށް ލިބޭ ބުޔުމުގެ ނުބައިކަމާއި، އަދި ތިބޭ ތަނެއްގެ ގޮތުން އެ ނަރަކާގެ ނުބައިކަމާއި. ހަމަ ކަށަވަރުން އީމާންވެ ޞާލިޙް ޢަމަލުތައް ކުޅަ މީހުން ދަންނާށި. ހެޔޮކޮށް ކަންތައް ކުޅަ މީހެއްގެ ދަރުމަ ހަމަ ކަށަވަރުން ތިމަން ރަސްކަލާނގެ ގެއްލެނި ނުކުރައްވާ ހުށީމެ. އެއުރެންނަށް ޢަދަންއޭ ކިޔުނު ސުވަރުގެތައް ހުއްޓޭ. އެއުރެންގެ ދަށުން ފެންކޯރުތައް ހިނގަ ހިނގާ ހުރޭ. އެތާނގާ ރަނުގެ އުޅާތަކުން އެއުރެންގާ ގަހަނާ އަޅުއްވާނެތެ. އަދި ފެހިކުލާގެ ސުންދުސާއި އިސްތަބްރަޤް އެބަހީ ފަލަ ފަށުއި ފޭރާން ލާނެތެ. އެތާނގާ އެއުރެން ދާންތަކުގެ މަތީގާ ލެނގިލާގެން ތިބޭ ޙާލުގައި، އެއުރެންނަށް ހުރި ޘަވާބުގެ މޮޅުކަމާއި، އަދި އެއުރެން ތިބެނިވި ތަނެއްގެ ގޮތުން އެތާނގެ ރަނގަޅުކަމާއި. ކަލޭގެފާނު އެއުރެންނަށް ދެ ފިރިހެނެއްގެ މިސާލު ޖައްސަވާ ދެއްވާށި. އެ ދެމީހުން ކުރެ އެކަކަށް މޭބިސްކަދުރުގެ ދެ ބަގީޗާ ތިމަން ރަސްކަލާނގެ ދެއްވީމެ. އަދި އެ ދެ ބަގީޗާގެ ވަށާގެން ކަދުރު ރުއްތައް ލެއްވީމެ. އަދި އެ ދެމެދުގާ ދަނޑުގޮވާން ވެސް ލެއްވީމެ. އެ ދެ ބަގީޗާގާމެ މޭވާ އައިސް އެއިން އެއްވެސް އެއްޗެއް އުންޏެއް ނުވޭ. އަދި އެ ދެ ބަގީޗާގެ ދެމެދުން ކޯރެއް ހިންގެވީމެ. އަދި އޭނާޔަށް އެހެނިހެން މުދާތައް ވެސް ވޭ. ފަހެ އޭނާ، އޭނާގެ އެކުވެރިޔާއާ ވާހަކަ ދައްކަމުން ބޮޑާވެފާ ބުންޏެ. ކަލެޔަށްވުރެ އަހުރެންގެ މުދާ ގިނައޭ. އަދި އަހުރެންގެ ދަށުގާވާ މީހުން ގިނަކަމުގެ ގޮތުން ގަދަފަދަ ވެފާ ޢިއްޒަތް ބޮޑޭ. އަދި އޭނާގެ އަމިއްލަ ނަފްސަށް އަނިޔާވެރިވެގެންވާ ޙާލު، އޭނާގެ ބަގީޗާޔަށް ވަދެ ބުންޏެ. ދުވަހަކުވެސް މިތަކެތި ހަލާކުވެ ފަނާވެދާނެ ކަމަށް އަހުރެން ހީއެއް ނުކުރަމެ. އަދި ޤިޔާމަތް ވާނޭ ކަމަކަށްވެސް އަހުރެން ހީއެއް ނުކުރަމެ. އަދި އަހުރެންގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތަށް އަހުރެން ރައްދު ކުރެއްވިޔަސް، މިޔަށްވުރެ ރަނގަޅު ގޮތް އަހުރެންނަށް ފެންނާނެކަން ކަށަވަރޭ. ޖަވާބުގާ އޭނާގެ އެކުވެރިޔާ އޭނާޔާ ވާހަކަ ދައްކަމުން އޭނާޔަށް ބުންޏެ. ވެލިން ކަލޭ ހައްދަވާ، އެބަހީ އާދަމްގެފާނު ހައްދަވާ، ދެން މަނިފޮދަކުން ކަލޭ ހައްދަވާ، ދެން ފުރިހަމަ ފިރިހެނަކަށް ކަލޭ ހެއްދެވި ރަސްކަލާނގެއަށް ކަލޭ ކާފިރުވީ ހެއްޔޭ؟ އެހެނެއްކަމަކު، އެއީ އަހުރެންގެ ވެރި ﷲ އޭ. އަދި އަހުރެންގެ ވެރި ރަސްކަލާނގެއަށް އެކަކުވެސް އަހުރެން ޝަރީކެއް ނުކުރަމޭ. އަދި ތިބާގެ ބަގީޗާޔަށް ތިބާ ވަން ހިނދު، ﷲ އިރާދަ ކުރެއްވި ކަމެއް ވާނެޔޭ ބުނިނަމަ ކޮންފަދަ ހެއްޔޭ؟ އެއްވެސް ބާރެއް ﷲ ގެ ޙަޟްރަތުން މެނުވީ ނުވޭ. ތިބާޔަށްވުރެ އަހުރެންގެ މުދަލާއި ދަރިން މަދުކަމުގާ ތިބާޔަށް ފެނުނަސް، ފަހެ ތިބާގެ ބަގީޗާޔަށްވުރެ މާ ހެޔޮވެގެންވާ ނިޢުމަތް އަހުރެންގެ ވެރި ރަސްކަލާނގެ އަހުރެންނަށް ދެއްވާފާށޭ. އަދި އެ ބަގީޗާގެ މައްޗަށް އުޑުން އާފާތެއް ފޮނުއްވާ، ގަހެއް ރުކެއް ނެތް އޮމާން ބިމަކަށް އެތަން ވެދާނެތެ. ނުވަތަ އެތާނގެ ފެން ބިންގަނޑުގެ ތެރެއަށް އަޑިއަށް ހިނގާދާނެތެ. ދެން އެ ފެން އަތުލުމަކަށް ކަލެޔަކަށް ކުޅަދާނަ ވެގެންނެއް ނުވާނެތެ. އަދި އޭނާގެ މުދާތައް ބަގީޗާއާއެކު ހަލާކުވެ ހިނގައްޖެ. އަދި އެ ބަގީޗާގެ ގަސްތައް އަށިގަނޑުތަކާއެކު ވެއްޓިފާވާ ޙާލު، އެ ބަގީޗާ ހެއްދުމަށް އޭނާ ކުޅަ ޚަރަދުތަކުގެ މައްޗަށް ހިތާމައިން ދެއަތް ފުރޮޅަ ފުރޮޅާ ހުރެ ބުނެތެ. އޭ ސަހަރޯއޭ! އަހުރެންގެ ވެރި ރަސްކަލާނގެއާ އެކަކުވެސް އަހުރެން ޝަރީކު ނުކުރިނަމަ ކިހާ ރަނގަޅުވީސް ހެއްޔޭ؟ އަދި ﷲ ފިޔަވާ އޭނާޔަށް ނަޞްރު ދޭނޭ ބަޔަކު އޭނާޔަކަށް ނުވިޔޭ. އަދި އޭނާޔަކީ ނަޞްރު ލިބޭނޭ މީހަކު ކަމުގާވެސް ނުވި. އެތާނގާ އެބަހީ ޤިޔާމަތްދުވަހުން އެހީތެރިކަން ދެއްވުން މިލްކުވެ ވޮޑިގެން ވަނީ ޙައްޤުވަންތަ ﷲ އަށޭ. އެކަލާނގެއީ ޘަވާބު ދެއްވުމުގާ އެންމެ ހެޔޮ ރަސްކަލާނގެ، އަދި އެންމެ ފަހުގެ ނިމުން ދެއްކެވުމުގާ އެންމެ ހެޔޮ ރަސްކަލާނގެ. ކަލޭގެފާނު އެއުރެންނަށް ދުނިޔޭގެ ދިރިއުޅުމުގެ މިސާލު ޖައްސަވާ ދެއްވާށި. ތިމަން ރަސްކަލާނގެ އުޑުން ވެއްސެވި ފެނެއްގެ މިސާލެއް. ދެން ބިމުގެ ގަސްތައް އެ ފެނާ އެކުވެ، ތާޒާކަން ލިބި ހެދިގަތުމަށްފަހު، ވަޔާ ބުރާގެންދާ ހިކި ކުނޑިތަކަކަށް ވެދޭ. ކޮންމެ ކަމެއްގެ މައްޗަށް ކުޅަދުންވަންތަ ކަލަކު ކަމުގާ ﷲ ވޮޑިގެންވޭ. މުދަލާއި ދަރިންނަކީ ދުނިޔޭގެ ދިރިއުޅުމުގެ ޒީނަތްތެރިކަމެއް. އަދި ދެމިހުންނަނިވި ޞާލިޙު ޢަމަލުތައް ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތުގާ ޘަވާބުގެ ގޮތުން މާ ހެޔޮކަން ބޮޑޭ. އަދި އެދޭ އެދުމެއްގެ ގޮތުން މާ ހެޔޮކަން ބޮޑުމޭ. އަދި ތިމަން ރަސްކަލާނގެ ފަރުބަދަތައް ލުހެލައްވާ، ފުނޑުފުނޑު ކޮށްލައްވާ ދުވަސް ހަނދުމަކުރާށޭ. އެ ދުވަހުން ބިންގަނޑު ހަމަހަމަވެ، ފާޅުވެގެން ވާތީ ތިބާ ދެކޭނޫއެ. އަދި އެއުރެން މަޙްޝަރަށް ފޮނުއްވާ ހުށީމެ. ފަހެ، އޭގެ ތެރެއިން ހަމަ އެކަކުވެސް ދޫނުކުރައްވާ ހުށީމެ. އަދި ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތަށް ސަފުސަފަށް އެއުރެން ހުށަހެޅޭނެތެ. އަދި ﷲ ވަޙީ ކުރައްވާނެތެ. ތިމަން ރަސްކަލާނގެ އެންމެ ފުރަތަމަ ފަހަރު ތިޔަބައިމީހުން ހެއްދެވި ފަދައިން، ހަމަ ކަށަވަރުން ތިމަން ރަސްކަލާނގެ ޙަޟްރަތަށް ތިޔަބައިމީހުން އަތުވެއްޖައީމުއެ. އަދި ކީއްހެއްޔެ؟ ތިޔަބައިމީހުން ހީކުޅައީ މަޙްޝަރަށް ފޮނުއްވުމަށް ތިމަން ރަސްކަލާނގެ ތިޔަބައިމީހުންނަށް ވަގުތެއް ކަނޑަނާޅުއްވާނޭ ކަމަށޭ. އަދި ކޮންމެ މީހަކުމެ ކޮށްފާވާ ޢަމަލުތަކުގެ ފަތް އެމީހަކަށް ދެއްވާނެތެ. ފަހެ އެ ފަތުގާވާ ތަކެއްޗާމެދު ކުށްވެރިން ބިރުގެންފާވާތީ ތިބާ ދެކޭނޫއެ. އަދި އެއުރެން ބުނާނެތެ، އޭ ތިމަންމެންނަށް ހުރި ހިތާމައެއްގެ ބޮޑުކަމާއި، މި ފަތަށް ވެފާ މިވަނީ ކީއްހެއްޔެ؟ ކިތަންމެ ކުޑަކަމެއްވެސް އަދި ބޮޑުކަމެއްވެސް އެ ފަތުގާ ނުހިމަނާ ދޫކޮށްލާފައެއްނުވޭ. އަދި އެއުރެން ކުޅަ އެންމެހާ ޢަމަލުތައް އެ ފަތުގާ ވާތީ އެއުރެން ދެކޭނެތެ. ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ އެއްވެސް މީހަކަށް އަނިޔާވެރިވެ ވޮޑިއެއް ނުގަންނަވަތެ. ތިމަން ރަސްކަލާނގެ މަލާއިކަތުންނަށް ވަޙީ ކުރެއްވި ހިނދު ހަނދުމަކުރާށި. ތިޔަބައިމީހުން އާދަމްގެފާނަށް ސަޖިދަ ކުރާށި. ދެން އިބްލީސް މެނުވީ އެ އެންމެ ބޭކަލުން ސަޖިދަ ކުރެއްވޫއެ. އެ އިބްލީސް ވީ ޖިންނީންގެ ތެރެއިންނޭ. ދެން އޭނާގެ ވެރި ރަސްކަލާނގެ އަމުރުފުޅަށް އޭނާ ނުކިޔަމަންތެރިވިއޭ. ފަހެ، އެ އިބްލީސާއި އޭނާގެ ދަރިފަސްކޮޅު ތިމަން ރަސްކަލާނގެ ފިޔަވާ އެހީތެރިން ކަމުގާ ތިޔަބައިމީހުން ހަދަނީ ހެއްޔޭ؟ އެއުރެންނީ ތިޔަބައިމީހުންނަށް ހުރި ޢަދުއްވުންނޭ. އަނިޔާވެރިންނަށް ހުރި ބަދަލެއްގެ ނުބައިކަމާއޭ. އުޑުތަކާއި ބިން ހެއްދެވުމުގަ ތިމަން ރަސްކަލާނގެ އެއުރެން ހެއްކެއް ނުކުރައްވަމެ. އަދި އެއުރެންގެ އަމިއްލަ ނަފްސުތައް ހެއްދެވުމުގާވެސްމެ. އަދި މަގު ފުރައްދާ ޝައިޠާނުންނީ އެހީތެރިން ކަމުގާ ތިމަން ރަސްކަލާނގެ ނުލައްވަމެ. އަދި ތިމަން ރަސްކަލާނގެ ބައިވެރިން ކަމުގާ ތިޔަބައިމީހުން ހީކޮށްގެން އުޅުނު ތަކެއްޗަށް ތިޔަބައިމީހުން ގޮވާ ބަލާށޭ، އެކަލާނގެ ވަޙީ ކުރައްވާ ދުވަސް ހަނދުމަކުރާށޭ. ފަހެ އެއުރެން އެތަކެއްޗަށް ގޮވާނެތެ. ނަމަވެސް އެތަކެތި އެއުރެންނަކަށް ޖަވާބެއް ނުދޭނެތެ. އަދި އެއުރެންގެ މެދުގާ ހުރަހެއް، އެބަހީ ނަރަކައިގެ ވާދީއެއް ތިމަން ރަސްކަލާނގެ ލައްވާ ހުށީމެ. ކުށްވެރިންނަށް ނަރަކަ ފެނި، އެ ނަރަކަޔަށް އެއުރެން ވެއްޓޭނޭ ކަމުގާ އެއުރެންނަށް ޔަޤީން ވާނެތެ. އަދި އެ ނަރަކަޔާ ދުރަށް ފިލަން ދާނޭ ތަނެއް އެއުރެންނަކަށް ނުފެންނާނެތެ. ހަމަ ކަށަވަރުން ތިމަން ރަސްކަލާނގެ މި ޤުރުއާންގާ ހުރިހާ ބާވަތަކުން ވެސް މީސްތަކުންނަށް މިސާލު ބަޔާން ކުރެއްވީމެ. އަދި ޖަދަލުކުރުން ގިނަ މީހަކު ކަމުގާ އިންސާނާވިއޭ. އިސްވެ ދިޔަ މީހުންނަށް ވެގެންދިޔަ ގޮތް އެއުރެންނަށްވެސް ވުން ނުވަތަ އެއުރެންނަށް ފެންނަ ގޮތުގާ ޢަޒާބު އައުން. އެބަހީ އެކަމަށް އެދި އިންތިޒާރު ކުރުން މެނުވީ، މީސްތަކުންނަށް ތެދުމަގު އައި ހިނދު، އެއުރެން އީމާން ވުމާއި، އެއުރެންގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތުން ފާފަ ފުއްސެވުން އެދި ދެންނެވުން އެއުރެންނަށް މަނާއެއް ނުކުރެތެ. އަދި އުފާވެރިކަމުގެ ޚަބަރު ދެއްވާ ބޭކަލުން ކަމުގައްޔާއި، އިންޒާރު ކުރައްވާ ބޭކަލުން ކަމުގާ މެނުވީ، ތިމަން ރަސްކަލާނގެ ރަސޫލުން ނުފޮނުއްވަމެ. އަދި ކާފިރުވީ މީހުން ބާޠިލު ގޮތުން ޖަދަލު ކުރެތެ. އެއީ އެގޮތުން އެއުރެން ޙައްޤަކީ ބާޠިލު އެއްޗެއް ކަމުގާ ހެދުމަށެ. އަދި ތިމަން ރަސްކަލާނގެ އާޔަތްތަކާއި އެއުރެންނަށް އިންޒާރު ކުރައްވާފާވާ ކަންތައް ފުރައްސާރައެއް ކަމުގާ އެއުރެން ހެދޫއެ. އެމީހެއްގެ ވެރި ރަސްކަލާނގެ އާޔަތްތަކުން އެމީހަކަށް ހަނދާން ކޮށްދެއްވުމުން، އެ އާޔަތްތަކަށް ފުރަގަސްދީ، އެނބުރިގަނެ، އަދި އޭނާ އިސްކުޅަ ޢަމަލުތައް ހަނދާން ނެތުނު މީހާޔަށްވުރެ އަނިޔާވެރިކަން ބޮޑީ ފަހެ ކާކު ހެއްޔެވެ؟ ހަމަ ކަށަވަރުން ތިމަން ރަސްކަލާނގެ އެއުރެންނަށް އެ ޤުރުއާން ވިސްނުމަށް ހުރަސްއަޅާ ހުރަސްތަކެއް އެއުރެންގެ ހިތްތަކުގާ ލެއްވީމެ. އަދި އެއުރެންގެ ކަންފަތްތަކުގާ ބީރު ކަމެއް ލެއްވީމެ. އަދި ކަލޭގެފާނު އެއުރެންނަށް ތެދުމަގަށް ގޮވާލައްވާފިނަމަ، ފަހެ އޭރުން އެއްގޮތަކަށްވެސް އެއުރެން ތެދުމަގު ލިބިއެއް ނުގަންނާނެތެ. ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެއީ ގިނަ ގިނައިން ފާފަ ފުއްސަވާ ރަޙްމަތުގެ ވެރި ރަސްކަލާނގެ. އެއުރެން ހޯދި ނުބައި ކަންތަކަށް އެކަލާނގެ އެއުރެންނަށް ވަގުތުން ޢިޤާބް ދެއްވާނަމަ، އެއުރެންނަށް ޢަޛާބު އަވަސް ކުރެއްވީސްކަން ކަށަވަރޭ. އަދި ކިއެއްތަ، އެއުރެންނަށް ކަނޑައެޅިގެންވާ ވަގުތެއްވޭ، އެއިން ރެކިގެން ގޮސް ވަންނާނެ ތަނެއް އެއުރެންނަކަށް ނުފެންނާނެތެ. އަދި އެއީ އެއުރެން އަނިޔާވެރިވީ ހިނދު ތިމަން ރަސްކަލާނގެ ހަލާކު ކުރެއްވި ރަށްތަކުގެ މީހުންނޭ. އަދި އެއުރެން ހަލާކުވެ ދިޔުމަށް ކަނޑައެޅިގެންވާ ވަގުތެއް ތިމަން ރަސްކަލާނގެ ލެއްވީމެ. މޫސާގެފާނު އެކަލޭގެފާނުގެ ޚާދިމް ކުއްޖާޔަށް ވިދާޅުވި ހިނދު ހަނދުމަކުރާށި. ދެ ކަނޑު ގުޅުނު ހިސާބަށް ތިމަންކަލޭގެފާނު ފޯރައްޖައުމަށް ދާނދެން، ނުވަތަ ޒަމާންތަކެއް ވޭތި ކުރައްވާފުމަށް ދާނދެން ހިންގެވުން ދުލެއް ނުކުރައްވާ ހުށީމެ. ފަހެ، އެ ދެ ކަނޑު ދެމެދު ގުޅުނު ހިސާބަށް އެ ދެ ކަލުންނަށް ވާޞިލު ވެވުނު ހިނދު، އެ ދެ ކަލުންގެ އެކުގާ ގެންދެވި ލޮނުއެޅި މަހުގެ މަތިން އެ ދެ ކަލުން ހަނދުމަ ނެތިއްޖެ. ފަހެ އޭރު އެ މަސް ހަނިހަނި މަގަކުން ލާގެން ކަނޑުގެ ތެރެއަށް ހިނގައްޖެ. ފަހެ އެ ދެ ކަލުން އެތަން ފަހަނަޅާ ވަޑާގެންނެވި ހިނދު، އެކަލޭގެފާނުގެ ޚާދިމް ކުއްޖާޔަށް އެކަލޭގެފާނު ވިދާޅުވި، ތިމަންމެންގެ ދުވާލުގެ ކެއުން ތިމަންމެންނަށް ގެނެސްދޭށި. ހަމަ ކަށަވަރުން ތިމަންމެންގެ މި ދަތުރުން ތިމަންމެންނަށް ވަރަށް ބޮޑު ވަރުބަލިކަމެއް ލިބިއްޖެ. އެ ޚާދިމް ދެންނެވި، ކަލޭގެފާނަށް އެނގިވަޑާގެން ވޭތޯއެ؟ ދެ ކަނޑު ގުޅުނުތާ އޮތް ބޮޑު ހިލާގެ މަތީގާ ތިމަންމެން މަޑުކޮށްލި ހިނދު، ހަމަ ކަށަވަރުން ތިމަން އެ މަހުގެ މަތިން ހަނދާން ނެތުނީއޭ. އަދި އެ މަހުގެ މަތިން ތިމަން ހަނދާންކުރުން ހަނދާން ނެތިކޮށްލީ ޝައިޠާނާ ފިޔަވާ އެހެން އެއްޗެއް ނޫނޭ. އަދި އެ މަސް ޢަޖާއިބެއް ފަދަ ގޮތަކަށް ކަނޑުގެ ތެރެއިން އޭގެ މަގު ހޯދާގެން ހިނގައްޖެ. އެކަލޭގެފާނު ވިދާޅުވި، ތިމަންމެން ބޭނުންވެގެން މިއުޅެނީ އެތަނެއް. ދެން އެ ދެ ކަލުންގެ ފިޔަވަޅު ބައްލަވަމުން އެ ދެ ކަލުން އެނބުރި ފަހަތަށް ވަޑާގެންފި. ދެން އެތަނުން އެ ދެ ކަލުންނަށް ތިމަން ރަސްކަލާނގެ އަޅުންގެ ތެރެއިން ޚާއްޞަ އަޅަކު ފެނިވަޑާގަތެ. އެބޭކަލަކަށް ތިމަން ރަސްކަލާނގެ ޙަޟްރަތުން ރަޙްމަތެއް ދެއްވީމެ. އަދި އެބޭކަލަކަށް ތިމަން ރަސްކަލާނގެ ޙަޟްރަތުން ޚާއްޞަ ޢިލްމެއް އުގަންނާ ދެއްވީމެ. އެބޭކަލަކަށް މޫސާގެފާނު ވިދާޅުވި، ކަލޭގެފާނަށް ދެއްވާފާވާ ޢިލްމުން ތިމަން ކަލޭގެފާނަށް އުގަންނާ ދެއްވާން ކަމަށް ކަލޭގެފާނަށް ތިމަން ކަލޭގެފާނު ތަބަޢަވަންތޯއެ؟ އެބޭކަލަކު ވިދާޅުވި، ހަމަ ކަށަވަރުން ކަލޭގެފާނަކަށް ތިމަން ކަލޭގެފާނާ އެކުގަ ކެތްކުރެއްވުމަކަށް ކުޅަދާނަވެ ވަޑާގެނެއް ނުވާނެތެ. ކަލޭގެފާނަށް އެކަމެއްގެ ޙަޤީޤަތް އެނގިވަޑާނުގަންނަވާ ކަމެއްގެ މައްޗަށް ކަލޭގެފާނަށް ކެތްކުރެއްވޭނީ ފަހެ ކޮންފަދަޔަކުންތޯއެ؟ އެކަލޭގެފާނު ވިދާޅުވި، ﷲ އިރާދަ ކުރެއްވިއްޔާ، ތިމަން ކަލޭގެފާނީ ކެތްތެރިޔަކު ކަމުގަ ކަލޭގެފާނު ދެކެވަޑާގަންނަވާނޫއެ. އަދި އެއްވެސް އަމުރަކަށް ކަލޭގެފާނަށް ތިމަން ކަލޭގެފާނު ނުކިޔަމަންތެރިވެ ވަޑައެއް ނުގަންނަވާނަމޭ. އެބޭކަލަކު ވިދާޅުވި، ފަހެ ކަލޭގެފާނު ތިމަން ކަލޭގެފާނާ އެކު ވަޑާގަންނަވަނީނަމަ، އެކަމެއްގެ ވާހަކައިން ތިމަން ކަލޭގެފާނު ކަލޭގެފާނަށް ބަޔާން ކޮށްދެއްވާފުމަށް ދާނދެން، އެއްވެސް ކަމަކާ ދޭތެރޭ ތިމަން ކަލޭގެފާނާ ސުވާލު ނުކުރައްވާށޭ. ދެން އެދެބޭކަލުން ކުރިއަށް ހިންގަވާ ވަޑާގެން ނަވަށް އަރާ ވަޑާގެންނެވި ހިނދު، އެބޭކަލަކު އެ ނާ ފޫދުއްވާލައްވާފި. އެކަލޭގެފާނު ވިދާޅުވި، އެ ނާ ތިޔަ ފޫދުއްވާލެއްވީ އޭގެ އަހުލުވެރިން ޣަރަގު ކޮށްލެއްވުމަށްތޯއެ؟ ހަމަ ކަށަވަރުން ކަލޭގެފާނު ތިޔަ ކުރެއްވީ ބޮޑުވެގެންވާ ނުބައި ކަމެކޭ. އެބޭކަލަކު ވިދާޅުވި، ހަމަ ކަށަވަރުން ތިމަން ކަލޭގެފާނާ އެކުގަ ކަލޭގެފާނަށް ކެތްކުރެއްވުމަކަށް ކުޅަދާނައެއް ނުވާނެއޭ ތިމަން ކަލޭގެފާނު ނުދަންނަވަންތޯއެ؟ އެކަލޭގެފާނު ވިދާޅުވި، ތިމަން ކަލޭގެފާނު ހަނދުމަފުޅު ނެތުން ކަލޭގެފާނު ކަމަކަށް ނުހައްދަވާށޭ. އަދި ތިމަން ކަލޭގެފާނުގެ ކަންތަކަށް ދަތިކަމެއް އުނދަގުލެއް ނުޖައްސަވާށޭ. ދެން އެ ދެބޭކަލުން ކުރިއަށް ހިންގަވާ ވަޑާގަންނަވަނިކޮށް، ކުޑަ ފިރިހެން ކުއްޖަކާ ބައްދަލުވެ ވަޑާގެންނެވި ހިނދު، އެބޭކަލަކު އެކުއްޖާ ޤަތުލު ކުރައްވާފި. އެކަލޭގެފާނު ވިދާޅުވި، އެކަކުވެސް މަރާފާ ނުވާ، ކުށެއްނެތް، ޠާހިރު ނަފްސެއް ކަލޭގެފާނު ތިޔަ ޤަތުލު ކުރެއްވީތޯއޭ؟ ހަމަ ކަށަވަރުން ކަލޭގެފާނު ތިޔަ ކުރެއްވީ ވަރަށް ބޮޑު ނުބައި ކަމެކޭ.